ค่ะและในช่วงนี้นะคะบนเวทีพร้อมแล้วค่ะดิฉันขออนุญาตเรียนเชิญนะคะวิทยากรทั้ง4ท่านค่ะที่จะได้มาร่วมแลกเปลี่ยนนะคะมุมมองและประสบการณ์ค่ะทางด้าน The Future of Crowdfunding Platform in Thailand นะคะเราจะมาดูกันค่ะว่าทิศทางอนาคตนะคะของการระดมทุนนะคะผ่านแพลตฟอร์ม Crowdfunding จะมีแนวโน้มนะคะหรือมีอนาคตไปในทิศทางใดนะคะดิฉันขออนุญาตเรียนเชิญวิทยากรทั้ง4ท่านนะคะขอเรียนเชิญมิสฮองซินเควกขอเรียนเชิญคุณเอกสิทธิ์เดี่ยววณิชค่ะขอเรียนเชิญดร.ชานนท์ตุลาบดีค่ะและขอเรียนเชิญคุณสิรินาต่อวิริยะเลิศชัยค่ะและสำหรับท่านที่จะให้เกียรติรับหน้าที่เป็นผู้ดำเนินรายการเสวนาในวันนี้นะคะดิฉันขอเรียนเชิญดร.ชัยยุทธค่ะครับก็ตอนนี้เวลาเราล่วงเลยมาเล็กน้อยนะครับก็คงพยายามที่จะให้เซสชั่นจบภายในเที่ยงนะฮะอันนี้ไม่แน่ใจว่าถ้าจะเลยเที่ยงนิดหน่อยอันนี้ต้องถามนะครับเพราะเรามีคำถามอยู่เยอะอยู่เหมือนกันนะครับในช่วงก่อนเบรกเราได้พูดถึงนะครับก็เป็นการแชร์ประสบการณ์จากทางวิทยากรทั้ง4ท่านนะครับที่ผ่านมาก็จริงๆก็คงเป็นมุมมองที่แตกต่างกันนะฮะในช่วงการเสวนาเนี่ยก็ประเดี๋ยวผมจะเริ่มเปิดด้วยการมีคำถามนะครับให้กับทางวิทยากรแต่ละท่านนะครับก็จะขออนุญาตตอบไม่ยาวมากนักนะครับเพราะหลังจากนั้นเนี่ยเราจะเป็นคำถามรวมนะซึ่งจะเป็นการพยายามที่ให้เกิดการเรียกสนทนานะครับบนเวทีให้มากที่สุดนะครับอาจจะเริ่มจากทางสินพัฒนาทางฮงซินก่อนนิดนึงนะครับก็คือคำถามหลักๆก็คงอยู่ในเรื่องของการที่เนื่องจากทางสินพัฒนาเนี่ยก็จะเป็นใช้คำว่าพาร์ทเนอร์กับทางสวทชมาตั้งแต่ต้นในเรื่องของการพัฒนา Cloud Funding Platform นะครับเราเห็นมีพูดถึงเรื่องเกี่ยวกับอาเซียนนะฮะถ้าคำถามคือว่าคือ Cloud Funding Platform ของประเทศไทยเนี่ยจะสามารถก้าวไปสู่ระดับอาเซียนได้ไหมนะครับแล้วก็มีความเห็นยังไงบ้างว่าจะต้องทำอะไรกันบ้างนะครับ I think so นะ Okay go ahead I think the question is about being partner ofI wouldn't just want to say that it's just being partner of NASTA. You know, what we really look at or need to do to support the growth and the development of Thailand crowdfunding environment, and of course, also into ASEAN, right? Okay, yeah. Not so far back, nah. Okay, audience can help me if I, you know, listen the wrong thing, right?But what truly is very important is that I want to emphasize that crowdfunding is not about which country. Crowdfunding is really borderless. Why I say that is because we are all on the internet. It is an online platform. The opportunity is not limited to only Thailand. That's why when Dr. Chai refers to only Thailand, right? We want to talk aboutYou know, as what I was just also talking to the speakers is that we need to hold our hands and really jive up the whole crowdfunding conversation in Thailand. All right? There is a question that I constantly also ask myself other than people that ask me, Tamai Con Singapore come to Thailand, right? This question is very close to my heart as I see the huge opportunity.And resources that are available here that are undervalued or underpositioned in the global space. There are great development, great talent that are not branding themselves correctly because Kring Chai maybe for, you know, Kring Chai, you all should be familiar with the word, right? Kring Chai for maybe the wrong reason, right? In the context of today, I had this opportunity with the approval of course, Dr. Saran's support, Dr. Narong's support, and many of the doctors here, and of course, my moderator. The very key thing is that, do we want to make it happen? If we want to make it happen, all right, we need to jive up the crowd. By doing so, you know, we need to do education.
we need to also allow the buffer for failure. If you want to look at it as failure, or you want to look at it as an experience. If you don't try, you never know. In the context of Thailand, I want to say that, in fact, when I first drive crowdfunding, it is a conversation that I started off in Thailand because the Chan Rakma Nai Luang, Rama Nai, okay? And I made a commitment to come here to make that difference because I believe that sourcing of funding is a challenge. As I said, with the Thailand startup, there is a lot of buzz, there's a lot of noise. There are also a lot of VCs that tells me, hey, you know what? You want to get money? All right, they're plentiful of money. And yes, a few days ago, I met somebody. He said in Thailand, there are two C's that if you want to be successful in business, you want to guess the two C's? I'm sure you all know. First is connections. You got solid connection, you work hell hard, but if you don't have connection, no game. You just work like cats and dogs. But if you have connections, maybe that accelerate your work. If your work is solid. The other C, I don't need to talk, nah? Corruption. So that part, I don't need to elaborate. But the very key thing is, of course, you know, I want to add one more C, crowdfunding. All right? The possibility of crowdfunding is huge. If the world have raised billions of dollars and nonstop, and if crowdfunding have surpassed the dollar value of venture capital investment, what are we in Thailand doing? So having said that, it's easy for me on stage to say these, right? After later on when I get down on the stage, I have lots of work to do. But having said lots of work to do, who wants to do? Who really want to come and explore and experiment with us? I'm looking for a show of hands. Huh? If you want to, I'm ready to brush and work it out with all of you guys. And again, I want to emphasize, it is not just a conversation of just Thailand platform. Ting Ting, when, you know, Dreammaker, Eka Seed, or even Te Chai, you know, we have this whole global platform to play the game. But if we only look at Thailand, no problem. The conversation is just within the 60 million or 64 million in Thailand. But if you look at ASEAN, the positioning of ASEAN is actually, you know, in the world population, we are ranking third in the world. China, India, ASEAN, US, Europe, in terms of population. And again, I want to remind, the money is actually here. But if we don't use it, we just lose it to somebody else. So my encouragement actually, Dr. Chayut, is that, you know, we are borderless, we are limitless. And it's just a matter of by starting that first belief and then get some education going, rough it out in some workshop. For those who wants to do what we call piloting of product, my dear friend here, Makerspace, you want to do something about electronic, we have him also to do something with all of you. So I was just thinking aloud that we probably want to, you know, do something with, you know, Makerspace and many other rest, and also together, you know, people may say, oh, these are competitors. No, no, no. The market is so huge. I need the crowd to get into action. We are no competitor because he will have his playground, I will have my playground, Te Chai will have the playground. We need to just get this whole thing going. So I hope I answer the question. Yeah, yes. Okay. ก็คงฮงเซนพูดมาหลายอย่างนะครับอาจจะพยายามสรุปสั้นๆว่าอันแรกคือมันเป็นเรื่อง borderless นะเพราะงั้นการใช้ crowdfunding platform ซึ่งมันเป็นอินเทอร์เน็ตแพลตฟอร์มอันหนึ่งเนี่ยนะครับมันไม่ได้จำกัดอยู่ที่แค่ประเทศไทยมันจะจำกัดหรือไม่จำกัดมันอยู่ที่พวกเราเองนะฮะเนี่ยนี่ก็คงเป็นประเด็นที่สำคัญประเด็นที่สองคือเรื่องเงินนะครับจริงๆทรัพยากรก็คือเรื่องเงินเนี่ยในบ้านเราก็เมื่อกี้ก็มีบางท่านได้พูดถึงเรื่องเงินอยู่บ้านเราไม่ได้ขาดเงินอันนี้ก็ต้องสรุปอย่างนี้ว่าจริงๆเงินมีเยอะคำถามมันอยู่ที่ว่ามันจะ channel หรือว่า allocate ยังไง
นะครับเพื่อที่จะพัฒนาซึ่งคำว่าคราวด์ฟันดิ้งจริงๆแล้วถ้าเรามองในต่างประเทศหรือในทั่วโลกเองก็ตามนะครับมันเป็นโอกาสใหม่ที่มันโตเร็วมากนะฮะในอนาคตก็เมื่อกี้คงสินได้พูดถึงว่าอาจจะแซงหน้าตัว Venture Cap ถ้าใครรู้จักเรื่องของ Venture Capital นะครับซึ่งอันนี้ก็คงเป็นใกล้ปรากฏการณ์นะฮะคำถามก็คือว่าประเทศไทยเราจะอยู่ตรงไหนในปรากฏการณ์นี้นะครับอันนี้ก็คงเป็นจุดพยายามสรุปอย่างสั้นที่สุดนะครับอันนี้คำถามที่สองเนี่ยจริงๆเราเข้ามาถึงจุดที่เป็นก็เรียกอะไรนะ bread and butter เป็นเนื้อเลยก็คือทางคุณเอกนะครับเพราะเนื่องจากคุณเอกทำตัว equity crowdfunding อยู่นะครับงั้นคำถามสำคัญเลยนะครับบอกว่าคุณเอกทำมากี่ปีแล้วสองเกือบจะ2ปีแล้วนะครับตอนนี้นะฮะจะเริ่มเปิดออนไลน์ได้เมื่อไหร่และอะไรคือปัญหาสำคัญหรือความท้าทายที่เจออยู่กันครับคำถามเน้นมากเปิดได้เมื่อไหร่จะเปิดสักทีครับก็ต้องท้าความไปคือสำนักงานกลต.เนี่ยออกกฎออกประกาศ Equity Crowdfunding มาเนี่ยตั้งแต่เดือนเมษายน2015นะครับแต่ว่าในช่วงแรกเนี่ยคือเราเองในฐานะคนที่ทำแพลตฟอร์มเนี่ยก็ยังไม่เกิดนะเราต้องรอให้กฎหมาย available ก่อนเพราะฉะนั้นกฎหมายก็เขียนออกมาในลักษณะที่ว่าน่าจะประมาณนี้ผู้ประกอบการก็น่าจะสามารถมาขออนุญาตสำนักงานแล้วก็เปิดได้นะครับแต่ว่าสิ่งที่เกิดขึ้นก็คือว่ามีบางข้อความเนี่ยที่ทำให้มันไม่สามารถเป็นไปได้นะเช่นการใช้เอสโครการใช้อะไรพวกนี้นะครับก็เลยทำให้มีการเสียเวลาที่ต้องมานั่งแก้ประกาศกันคือออกมาปุ๊บเนี่ยมันก็ไม่ได้แก้เลยทันทีเขาก็ทิ้งระยะเวลาประมาณหนึ่งไม่มีใครทำเวิร์กก็มาแก้พอแก้สักพักมันก็ไม่มีใครทำเวิร์กหรือมันมีจุดไหนที่ผิดต้องมาแก้อีกอะไรเงี้ยก็ถือว่าเป็นผมมองว่ามันเป็นการสตาร์ทอัพนะครับก็คือทาง regulator เองก็ต้องค่อยๆปรับกฎให้ผู้ประกอบการสามารถเกิดได้เหมือนกันนะเพราะนั้นมันก็หมดเวลาไปประมาณเกือบ2ปีนะครับแต่ว่าตอนนี้ประกาศของทางสำนักงานกลต.เนี่ยโอเคเรียบร้อยแล้วนะตอนนี้อยู่ที่ว่าคนที่เป็นผู้ประกอบการ crowdfunding เนี่ยอย่างผมเนี่ยใช้เวลานานแค่ไหนที่จะต้องเรียกว่าเขียนระบบทุกอย่างเนี่ยแล้วก็ไปเสนอขออนุญาตต่อสำนักงานนะครับถ้าเกิดขอได้ปุ๊บก็จะสามารถเปิดได้งั้นเรากะว่าจะอย่างที่คุณชัยยุทธถามว่าจะเปิดได้สักเมื่อไหร่เนี่ยผมคิดว่าอย่างเร็วก็น่าจะสักปลายปีนี้นะอย่างช้าก็น่าสักปีหน้าคิดว่าไม่น่าจะหนีจากนี้ละแล้วถามว่าครับผมครับก็จะถามต่อนิดนึงตอนนี้สรุปก็คือเรกูเลเตอร์พร้อมละเรกูเลเตอร์พร้อมครับค่ะแต่ว่าเราที่เป็นโอเปอเรเตอร์เนี่ยพร้อมหรือเปล่าเจ้าไหนเร็วแค่นั้นเองแล้วสิ่งที่ว่าพร้อมไม่พร้อมคืออะไรฮะที่ในขณะนี้อะไรคือปัญหาสำคัญตอนนี้คือพร้อมในมุมของกฎเนี่ยก็คือสามารถเขียนระบบนะระบบงานเหมือนว่าเราจะเปิดบริษัทหลักทรัพย์เนี่ยนะเราเปิดบริษัทหลักทรัพย์ให้ทำ IPO ทำกองทุนทำอะไรก็แล้วแต่ในเซอร์วิสของบริษัทหลักทรัพย์เนี่ยก็ต้องไปขออนุญาตทางสำนักงานนะแต่ธุรกิจบริษัทหลักทรัพย์เนี่ยมันมีมาเป็น10ปีแล้วนะคนที่จะเปิดเขาก็รู้แนวทางต้องทำอย่างไรมันก็เร็วนะแต่เราเนี่ยเป็น crowdfunding ไม่เคยเปิดขึ้นมาก่อนเพราะนั้นก็ไม่มีใครรู้แนวทางทางนั้นว่าจะขอครั้งแรกเนี่ยผมไม่แน่ใจตอนที่ครั้งแรกเลยที่บริษัทหลักทรัพย์ถูกเปิดขึ้นในประเทศไทยวันนั้นใช้เวลานานแค่ไหนกี่ปีก็ไม่ทราบแต่วันนี้จะเป็นครั้งแรกที่ Equity Crowdfunding จะถูกเปิดขึ้นในประเทศไทยเพราะนั้นมันย่อมใช้เวลานะครับก็เรียกว่าใช้เวลาดูลองผิดลองถูกกฎใช่ไม่ใช่ผู้ประกอบการเราเนี่ยเขียนได้ไม่ได้คือเราไม่ได้โทษว่าเฮ้ย regulator ออกกฎมาแล้วมันยังไม่เป๊ะไม่อะไรแต่เราเองแต่หาที่เราเองก็ยังเขียนเข้าไปขออย่างถูกต้องเนี่ยยังไม่ได้สักทีนะครับก็เรียกว่า work ด้วยกันไปถามว่าช้ามั้ยนะอย่างยกตัวอย่างของประเทศอังกฤษนะอังกฤษเนี่ยเว็บที่ทำ equity crowdfunding เบอร์หนึ่งนะ market share มากกว่า 50% เนี่ยชื่อ CrowdQ นะครับผมก็เพิ่งทราบเหมือนกันนะผมก็ดู CrowdQ มานานเลยนะเขาเริ่มเปิดตัวมาเนี่ยปี2011นะครับแล้วก็ปี2012เนี่ยก็เริ่มให้บริการระดมทุน crowdfunding นะปี2012 13 14เนี่ยผมจำได้เลยก็คือ6โปรเจกต์15โปรเจกต์40โปรเจกต์นะแล้วผมเพิ่งเห็นไอ้ตัวอินโฟกราฟิกเขาออกมาสรุปย้อนหลัง5ปีของ Cloud Cube เนี่ยเขาบอกว่าสิ้นปี2014เนี่ย November หรือ October 2014เนี่ยเพิ่งจะได้รับอนุญาตจาก FSA ก็คือสำนักงานกลต.บ้านเขาแปลว่าอะไรฮะแปลว่าเขาลองโอเปเรตโดยที่ไม่ไปขัดกับกฎของ regulator มาถึง3ปีแล้วเขาถึงจะเนี่ย proof มาแล้ว6โปรเจกต์10บวกกันนี่ก็ประมาณสัก60โปรเจกต์ละนะที่ success ไปแล้ววันนั้นเขาถึงจะทำเรื่องทาง regulation เสร็จนะครับดังนั้นบ้านเราก็ไม่ได้ช้าไปครับมีเวลาอีกปีก็คิดว่าตอนนี้สรุปก็คือปลายปีนี้หรือว่าอาจจะเป็นครึ่งแรกของปีหน้าแถวๆนั้นครับเดี๋ยวเราจะกลับมาตรงนี้นิดนึงก็คือพูดง่ายๆว่าอะไรนะถ้าสำหรับ investor
นะครับถ้าจะรออินเวสต์ตอนนี้จะมีคำแนะนำอะไรบ้างแต่ว่าเดี๋ยวอันนี้อาจจะพักไว้ก่อนอาจจะมาที่ทางคุณเจี๊ยบนิดหนึ่งนะครับของเทใจนะฮะในฐานะที่เป็นเรียกว่าลีดเดอร์หรือผู้นำนะครับในแง่ของคำว่าโซเชียลฟักคลาวด์ฟันดิ้งในประเทศไทยคิดว่าการที่เรามีโซเชียลคลาวด์ฟันดิ้งแล้วก็แยกออกจาก Equity หรือในรูปแบบของคลาวด์ฟันดิ้งอื่นๆเนี่ยอันนี้เป็นแนวโน้มที่ควรจะเป็นหรือว่าสุดท้ายในอนาคตมันควรจะทำไมฮะอินทิเกรตว่าเป็นแพลตฟอร์มเดียวแล้วก็รับได้ทุกอย่างนะครับอันนี้ก็เป็นความเห็นแล้วก็ความคืบหน้าของทางเทใจเองนะครับต้องบอกก่อนว่านี้น่าจะเป็นความเห็นส่วนตัวมากกว่านะคะตัวเทใจเนี่ยค่ะจริงๆเราอยากสนับสนุนผู้ประกอบการทางด้านสังคมอย่างหรือที่เรียกว่าคนที่ทำ SE นะคะว่าที่ผ่านมาคือตัวเทใจเนี่ยอยู่ภายใต้มูลนิธิบูรณะชนบทแห่งประเทศไทยหรือว่าสถาบันเชนฟิวชั่นนะคะเราก็ทำเรื่องของการสนับสนุนผู้ประกอบการทางด้านสังคมผ่านการประกวดโครงการต่างๆเราก็เห็นว่าจริงๆแล้วคนส่งไอเดียเนี่ยค่ะเข้ามาเยอะมากเลยอย่างเช่นแบบแต่ละปีมีคนส่งเข้ามามากกว่า100โครงการแต่ว่าโครงการที่จะได้รับการสนับสนุนจากนักลงทุนหรือว่าคนต่างๆเนี่ยค่ะมันแค่5โครงการเท่านั้นเองซึ่งมันน้อยมากอีกประมาณหลายสิบโครงการที่มันหลุดออกไปเนี่ยค่ะมันไม่มีพื้นที่กลางที่จะสนับสนุนพวกนี้เพราะว่าไม่ได้ผ่านการคัดเลือกเราก็เลยรู้สึกว่าเราอยากทำพื้นที่กลางเพื่อสนับสนุนคนกลุ่มนี้ให้เขาได้ทดลองไอเดียเขามาขายบนโลกความเป็นจริงแล้วจะได้ทดลองทำงานขึ้นมานะคะเจมคิดว่าน่าจะเป็นเรื่องของการส่งไม้ต่อมากกว่าว่าหลังจากที่ไอเขาลองโยนไอเดียไปดันในสังคมแล้วเนี่ยค่ะไอเดียเขาเป็นยังไงได้รับผลตอบรับยังไงบ้างแล้วก็ส่วนที่จะไปทำในเรื่องของการระดมทุนหาเวสเตอร์มาเนี่ยค่ะมันอาจจะเป็นเรื่องของสเกลอัพของเขาแล้วแหละว่าแพลตฟอร์มของเขาอ่ะสินค้าของเขาเนี่ยมันเป็นยังไงบ้างมันสามารถขยายผลได้จริงไหมมันทำงานได้จริงไหมอะไรเงี้ยค่ะซึ่งทางเทใจแพลนที่จะถ้าเกิดจะมีการสเกลแบบนั้นแพลตฟอร์มรับได้อยู่หรือว่าต้องย้ายแพลตฟอร์มไปของคุณเอกตอนนี้อาจจะต้องย้ายแพลตฟอร์มไปทางนั้น ก่อนเบื้องต้นนะคะดีค่ะจะได้มีพาร์ทเนอร์กันด้วยแล้วก็จริงๆเราอย่างที่บอกอะค่ะว่าไม่ได้สนับสนุน SE อย่างเดียวเรายังอยากสนับสนุน องค์การพัฒนาเอกชนด้วยหรือว่ามูลนิธิต่างๆที่เขามีความขาดแคลนเพราะว่าจริงๆแล้วพอประเทศไทยเนี่ยค่ะเราก็จะบอกว่าเป็นประเทศที่กำลังพัฒนาใช่ไหมคะแหล่งเงินทุนที่บอกว่าสนับสนุนมูลนิธิต่างๆเนี่ยค่ะถูกถอดออกไปจำนวนมากปรากฏว่ามูลนิธิเนี่ยจะถูกปิดตัวหลายมูลนิธิมากเลยคือไม่มีเงินรันต่อแต่ว่าจำนวนเด็กหรือว่าจำนวนคนแก่จำนวนคนพิการเนี่ยค่ะยังเท่าเดิมหรือเพิ่มมากขึ้นด้วยอันนี้ก็เป็นปัญหาเหมือนกันว่าจะช่วยเขายังไงบ้างแพลตฟอร์มของเทใจเนี่ยค่ะก็จะช่วยคนเหล่านี้ได้นะคะอย่างโครงการที่เพิ่งทำมาก็คือโครงการทุนการศึกษาให้กับนักเรียนคือจริงๆแล้วปัญหาของประเทศไทยรากเหง้าก็คือน่าจะมาจากปัญหาเรื่องการศึกษาซึ่งเราบอกว่าเรามีการเรียนฟรีแต่ว่านอกเหนือจากการเรียนฟรีมันมีเรื่องค่ารถค่าใช้จ่ายต่างๆเนี่ยค่ะทำให้เด็กไม่ได้ไปเรียนตัวเนี้ยค่ะมีคนที่รอทุนอยู่จำนวนมากแต่ว่าไม่รู้ว่าจะแบบเชื่อมทุนยังไงบ้างอะไรเงี้ยค่ะเราก็เลยทดลองทำแคมเปญ100 Life Challenge ขึ้นมานะคะก็ภายใน1เดือนไม่น่าเชื่อว่ามีคนใจดีระดมทุนให้ได้122ทุนละ 21,000 บาทซึ่งเราก็รู้สึกว่าจริงๆมีอีกประมาณ 8-9,000 คนที่รออยู่เนี่ยค่ะจะทำยังไงให้น้องๆเหล่านี้เขาพร้อมที่จะเรียนละแล้วได้เรียนต่ออันนี้ค่ะก็เป็นโจทย์ที่เราอยากช่วยก็เป็นเรื่องที่น่าสนใจนะครับก็อนาคตจริงๆเหมือนเรากำลังจะปฏิวัติวงการอะไรนะบริจาคจะต้องเงินบริจาคนะครับนะฮะก็ถ้าใครสนใจก็ติดต่อหรือแวะเวียนเข้าไปดูที่เว็บไซต์ของเทใจได้นะครับก็ถัดมานะครับก็อยากจะถามดร.ชานนท์นิดหนึ่งนะครับในฐานะกราวิเทคซึ่งก็เป็นยูเซอร์ของคลาวด์ฟันดิ้งนะครับแต่ก็สิ่งที่ดร.ทำอยู่เนี่ยเป็นเรียกเทคโนโลยีนะฮะ 100% นะจะใช้คำนั้นก็แล้วกันนะครับมีความเห็นยังไงบ้างฮะว่าจริงๆแล้วเนี่ยถ้าเราจะใช้คลาวด์ฟันดิ้งเนี่ยนะครับเราควรจะใช้ในประเทศไทยหรือในต่างประเทศดีแล้วก็มีข้อคิดยังไงทำไมจะใช้ประเทศไทยจะใช้ต่างประเทศนะครับท่านรองนั้นครับก็เป็นคำถามที่ดีนะครับก็ก่อนอื่นเลยนะครับเรื่องคลาวด์ฟันดิ้งเนี่ยครับผมมั่นใจ 100% เลยนะว่า
มันเป็นคำตอบที่ดีที่สุดในเรื่องของการที่เราจะวัดว่าสิ่งประดิษฐ์ของเราหรือว่าแกดเจ็ตของเราที่เราสร้างมันออกมาเนี่ยจะมีความน่าสนใจมากน้อยแค่ไหนนะฮะเป็นวิธีการที่เรียกว่าถูกที่สุดที่จะทำได้นะฮะคือเราเอาไปวางบน crowdfunding platform เนี่ยเราจะรู้ทันทีเลยว่าคนสนใจมากน้อยแค่ไหนนะฮะก่อนที่ว่าเราจะไปลงทุนผลิตมันเป็นสักแสนตัว200,000 ตัวอะไรก็ว่าไปนะครับแต่ว่าหลายๆคนที่เข้าใจเรื่องของ crowdfunding เนี่ยคือไม่ใช่ว่าเราจะเอาสินค้าของเราเนี่ยเอาไปวางปุ๊บแล้วหวังว่าให้มันให้คนมาซื้อเองหรือว่าให้มันเกิดความ success เองนะฮะคือมันมีเรื่องของ marketing มีเรื่องของศาสตร์ของในเรื่องของ business อะไรต่างๆนี่อยู่ข้างในมากมายเลยนะครับคือเราต้องทำการบ้านมาก่อนล่วงหน้าด้วยนะครับไม่ใช่ว่าแค่ไปวางปุ๊บหวังว่าคนเข้ามาดูถ้าชอบเขาก็ซื้อถ้าไม่ชอบก็ไม่ซื้อไม่ใช่อย่างนั้นนะฮะคือก่อนที่เราจะ launch campaign ขึ้นมาเนี่ยต้องมีการทำ pre-launch campaign ด้วยนะฮะในเรื่องของการทำการตลาดในเรื่องของการประชาสัมพันธ์ในเรื่องของมีเว็บไซต์ให้คนเข้าไปเพื่อที่จะอยากได้ก่อนแล้วก็จะบอกว่าเฮ้ย เดี๋ยวเราจะ launch เดือนหน้านะวันที่5เดือนเมษายนเลยก็ว่าไปนะเพื่อที่คนเข้าไปดูเพื่อให้ไปติดตามเพื่อให้อยากได้เพื่อให้รู้ว่ามัน coming แล้วนะครับแล้วสูตรที่จะ success หรือไม่ success เนี่ยเราดูได้ภายใน24ชั่วโมงหลังจากที่เรา launch campaign ไปเลยนะครับบอกว่าถ้าเราไม่ได้ 30% ของยอดที่เราหวังไว้เนี่ยสิทธิ์ที่จะ success เนี่ยแคมเปญนั้นเนี่ยน้อยมากนะฮะเพราะงั้นเนี่ยภายใน24ชั่วโมงเนี่ยเราต้อง create buzzword ให้ได้ให้คนออกไปเนี่ยให้คนว้าวให้คนรู้ให้คนแชร์ในโลกของโซเชียลให้บล็อกเกอร์ต่างๆมาเขียนรีวิวเกี่ยวกับสินค้าเราให้ทั้งโลกรู้ให้ทั้งโลกสั่นสะเทือนเลยว่าเฮ้ยมันคืออะไรนวัตกรรมของเรามันคืออะไรนะฮะแล้วก็ไอ้พวกสถิติหรือว่าสถิติอะไรต่างๆที่วางในเรื่องของรีวอร์ดต่างๆด้วยนะฮะก็ต้องชัดเจนว่าเราสมควรที่จะ cover ให้มันได้ทุกฟิลหรือเปล่าให้สามารถที่จะคนที่มีงบน้อยก็สามารถที่จะช่วยเป็นแบ็คเกอร์สำหรับเราได้คนที่ต้องการที่จะออเดอร์เยอะๆเพื่อให้ได้ราคาถูกแล้วก็เอาไปใช้ในองค์กรเขาหรือว่าในบิสเนสเขาอะไรต่างๆเนี่ยก็สามารถที่จะเป็นแบ็คเกอร์ของเราได้ด้วยนะครับก็เรียกว่ามีในเรื่องของสารและสินพอสมควรและสุดท้ายเราก็ต้องคำนวณไปด้วยว่าเวลาเราจะส่งของแล้วเนี่ยราคาเท่านี้เนี่ยมันพอไหมหรือว่ามันจะคุ้มค่ากับที่เราได้ไหมเพราะบางทีเนี่ยที่เราทำขึ้นมาเองเนี่ยหนึ่งตัวสองตัวเราทำเองเราสร้างมากับมือด้วยตัวเองเนี่ยมันไม่ต้องมีเลยฮะไม่ต้องมีในเรื่องของค่าแรงคนที่จะมาทำใช่ไหมฮะในเรื่องของวัตถุดิบต่างๆที่จะซื้อมาเยอะๆมีเรื่องของการภาษีนำเข้าอะไรต่างๆและพอชิ้นสองชิ้นอาจจะไม่โดนภาษีอะไรนะฮะไอ้พวกนั้นเนี่ยเราก็ต้องคิดรวมไปถึงตรงนั้นด้วยแต่แน่นอนครับในเรื่องของ crowdfunding เนี่ยผมยังมั่นใจอยู่ว่ามันเป็น tool ตัวนึงนะฮะที่จะให้พวกเราทุกคนเนี่ยที่คิดที่จะมีนวัตกรรมที่จะสร้างสินค้าอะไรขึ้นมาใหม่เนี่ยเป็นแพลตฟอร์มที่เอาไปลองนะฮะเอาไปลองวางดูแล้วก็ลองทำ marketing ลองทำอะไรต่างๆกับมันดูว่าจะมีคนสนใจสินค้าเรามากน้อยแค่ไหนก่อนที่จะเราลงทุนไปเยอะๆไปเพื่อที่จะผลิตอะไรมันต่างๆนะฮะส่วนเรื่องแพลตฟอร์มเมืองนอกกับเมืองไทยเนี่ยอย่างที่ผมแจ้งไปแล้วว่าสุดท้ายแล้วจริงๆอ่ะมันก็คืออยู่บนโลกของอินเทอร์เน็ตborderless ใช่ไหมฮะที่คุณทองศิลป์พูดไปว่าทุกคนเนี่ยก็สามารถที่จะ connect กันได้นะแต่ต้องอยู่ที่ว่า target ของ customer เรามากกว่านะฮะว่าเป็นในทางด้านไหนนะฮะถ้าทำเกี่ยวกับนวัตกรรมในเรื่องของมะหุงข้าวอะไรเป็นต้นนะฮะที่มันยังอยู่ในเอเชียนคัลเจอร์อยู่เลยต่างๆมันก็อาจจะเหมาะที่จะใช้ในเรื่องของแพลตฟอร์มของประเทศไทยและคนก็อาจจะเชื่อถือมากกว่าเพราะว่าอย่างน้อยก็สามารถที่จะโทรไปคุยกับมันได้อีเมลไปได้ดูได้ว่ามีใครอะไรกันอยู่ตรงไหนถ้าเกิดว่าไปบนแพลตฟอร์มอินเตอร์แล้วเนี่ยเราก็ไม่สามารถที่จะฟ้องร้องเรียกอะไรต่างๆได้นะฮะมันก็จะมีเรื่องที่ว่าสุดท้ายเราได้ฟันดิ้งมาแล้วเนี่ยเราไม่ส่งของเราไม่อะไรอีกอะไรต่างๆนะก็จะมีปัญหาตามมาอย่างยกตัวอย่างง่ายๆเคสสตี้ของผมเนี่ยตอนแรกเนี่ยโปรเจกต์ล่าสุดที่เราลอนช์ไปของรูวิทแท็กเนี่ยฮะที่ได้มา 170,000 เหรียญเนี่ยก็ประมาณ6ล้านบาทนะฮะตอนแรกเราคิดว่าเราจะได้แบ็คเกอร์แค่ประมาณ500คนนะฮะ500คนแล้วก็คุยกับบริษัทผลิตชิปแล้วนอร์ดิกว่าโอเคคุณมีในสต็อกนะเท่านั้นยังไงเราประมาณ500คนน่ะก็ประมาณสัก 1,000 ชิ้นอะไรอย่างเงี้ยเค้าบอกโอเคไม่เป็นฮะพอเอาเข้าจริงๆแล้วอ่ะมันได้กลับมา 3,000 คนนะฮะ 3,000 แบ็คเกอร์เพราะงั้นตัวบริษัทผลิตชิปเนี่ยบอกไม่มีในสต็อกลีดไทม์4เดือนทีนี้เรามีปัญหาแล้วเราพรอมิสกับลูกค้าว่าเราจะส่งของ3เดือนอะไรเงี้ยก็จะต้องสุดท้ายก็ต้องมาแก้ปัญหากัน
นะฮะแล้ววิธีการแก้ปัญหาต่างๆเนี่ยก็ง่ายๆครับก็ be transparency นะฮะก็คือว่าhonest กับลูกค้าว่าเฮ้ยมันปัญหาคืออย่างนี้อย่างนี้แล้วเรากำลังจะแก้ไขอยู่นะเราไม่ได้ติดปัญหาอย่างอื่นก็อัปเดตอะไรต่างๆไปมันก็จะมีทริคกันเลยมากมายนะฮะถ้าเกิดว่าใครสนใจในห้องนี้ก็ลองมาคุยกันดูลองมาพูดคุยแลกเปลี่ยนกันได้นะฮะแล้วสุดท้ายเนี่ยอยากให้ทุกท่านนะฮะลองเป็นแบ็คเกอร์ก่อนนะฮะถึงจะเข้าใจจริงๆว่าระบบ crowdfunding เนี่ยจริงๆแล้วมันขับเคลื่อนยังไงมันเป็นยังไงนะฮะพอได้ลองเป็นแบ็คเกอร์แล้วเนี่ยสักวันนึงอ่ะเราก็จะได้เป็นคนที่ไปลอนช์แคมเปญเองครับครับซึ่งก็เมื่อกี้ฟังดูหูผึ่งนะฮะบอกอะไรนะ 30% ใน24ชั่วโมงอันนี้เป็นคีย์เวิร์ดเลยครับ เป็นทุกคนจะรู้เลยครับเป็นทาร์เก็ตที่หลายคนฟังแล้วอาจจะสะดุ้งอยู่เหมือนกันนะครับในตรงจุดนั้นแต่ว่ายังไงก็ตามเนี่ยถ้าเราพูดถึงถ้าด็อกเตอร์พูดอย่างนี้มันก็ต้องไปแพลตฟอร์มอย่างเช่น Kickstarter หรือแพลตฟอร์มในเมืองนอกเพราะว่าโดยเฉพาะยิ่งในแง่ของเทคโนโลยีโปรดักต์ใช่มั้ยฮะนะครับมันจะมีโซลูชันอันนี้ยงกลับไปที่คุณเอกนิดหนึ่งนะฮะในฐานะที่เป็นคนทำแพลตฟอร์มในประเทศไทยนะครับบอกว่ามันจะมีโซลูชันที่เราจะสามารถเลเวอเรจหรือว่าใช้แพลตฟอร์มในประเทศไทยได้ไหมหรือว่าอะไรจะเป็นคีย์หลักที่ทำให้อะไรนะฮะแพลตฟอร์มในประเทศไทยสามารถที่จะใช้งานได้นะครับอันนี้มองไปฝั่งแบ็คเกอร์นะฮะคือฝั่งคนซื้อนะครับยังไม่ถึงอินเวสเตอร์นะครับครับก็อย่างที่ผมทำเนี่ยตั้งแต่เริ่มเล่ามาเนี่ยคือเป็น equity crowdfunding นะครับแต่จริงๆแล้วเนี่ยเรามีทำอีกตัวนึงที่เป็น reward crowdfunding ของประเทศไทยเหมือนกันก็ชื่อว่า dreammaker.coth จะเป็นตัว reward นะครับก็สิ่งที่เราพบก็คือว่าในไทยเนี่ยยังไม่ค่อยคุ้นเคยกับเรื่องการใช้ reward crowdfunding ก็คือว่าเราซื้อของแล้วได้ของเลยอะ่ะง่ายๆครับ Lazada อะไรพวกเนี้ยซื้อคือจบแต่ว่าการ support ไปแล้วนั่งรอผู้ผลิตของอยู่3เดือน6เดือนแล้วถึงจะได้ของมาเงี้ยคนไทยยังไม่ค่อยคุ้นเคยนะครับเพราะฉะนั้นถามว่าในไทยช่วยได้บ้างไหมถามว่ามาลงในคาร์ฟันนิ่งพอร์ทัลเมืองไทยเนี่ยก็ช่วยได้นะครับแต่ก็บอกตามตรงว่าคือเราก็ไม่ได้บอกว่าคาร์ฟันนิ่งพอร์ทัลเมืองไทยนี่คือทุกสิ่งทุกอย่างนะวันนี้คนที่ทำโปรเจกต์ขึ้นมาไปลง Kickstarter ไปลง Indiegogo ถามว่าแล้วในจีนในเกาหลีในญี่ปุ่นในออสเตรเลียพวกเนี้ยแต่ละประเทศเขามีแพลตฟอร์มหลักๆของเขาเหมือนกันนั้นposition ผมเนี่ยทาง Dreammaker ในฝั่งของ Reward เนี่ยโอเคถ้ามีโปรเจกต์เนี่ยลงในไทยเราช่วยนะครับแล้วเราช่วยไปลงทุกพอร์ทัลหลักๆแล้วแต่ว่าคุณต้องการจะลงในพอร์ทัลไหนในประเทศไหนเพราะ goal เราไม่ใช่ว่าเอ้ย Dreammaker ต้องเป็นcrowdfunding ที่ใหญ่โตอะไรในโลกนี้เพราะวันนี้ Kickstarter Indiegogo เขาใหญ่อยู่แล้วแต่ทำยังไงที่เราจะช่วยผู้ประกอบการไทยที่สร้างโปรดักต์มาได้แล้วเนี่ยกระจายไปให้ได้มากที่สุดให้ได้ซึ่งเขาก็ไม่ได้มีข้อกำหนดว่าไอ้คุณวางบน Kickstarter แล้วพอขายเสร็จไปวางบน Indiegogo ไม่ได้นะมันก็ทำได้แล้วก็วางไปหลายที่เลยคนไทยขายของได้เยอะมันดีอยู่แล้วครับผมคิดว่าถ้าทำเนี่ย aim global แล้วก็วางขายมันทุกที่เลยดีกว่าครับเป็นอย่างนั้นครับก็เป็นคำแนะนำที่น่าสนใจเหมือนกับจะไป compete กับ e-commerce model เหมือนกันนะหน่อยๆนะครับในตรงนั้นนะครับก็คราวนี้คงจะเป็นคำถามรวมนะฮะซึ่งอันนี้คงจะกลับมาที่เรียก key message หลักในวันนี้นะครับอย่างที่ได้เกริ่นนำในตอนแรกแล้วเนี่ยจริงๆเราอันนี้พูดถึงในแง่ของทุนวิจัยก่อนนะครับทุนวิจัยเนี่ยบ้านเราก็อันนี้เฉพาะสปทช.เนี่ยก็น่าจะตกอันนี้ถูกหรือผิดอันนี้เท่าที่ทราบเคยทราบมานะฮะก็ตกประมาณ 30,000-40,000 ล้านต่อปีนะครับยังไม่รวมทุนวิจัยอื่นๆที่มีอยู่นะครับหรือถ้าพูดถึงในฝั่งโซเชียลนะครับงบประมาณที่รัฐบาลนะครับลงเนี่ยในแต่ละปีที่ลงไปในงานที่เกี่ยวกับเพื่อสังคมต่างๆเนี่ยนะครับก็ตกประมาณ 30,000 ล้านอันนี้ตามตีงบประมาณแล้วก็รวมถึงของเอกชนเนี่ยก็ประมาณอีก 30,000 ล้านพอๆกันนะครับที่เอกชนที่ลงในงานเงินบริจาคหรืองานเพื่อสังคมต่างๆนะครับรวมๆกันแล้วเนี่ยก็เกือบแสนล้านนะทำนองนั้นอันนี้ผมรวมตัวเลขแบบคร่าวๆนะครับอันนี้ไว้นักวิจัยหรือนักสถิติต้องไปรวบรวมดูแต่คำถามสำคัญก็คือบอกว่าปัจจุบันกฎไกในการ allocate หรือว่าการที่จะแบ่งยอดตรงนี้ไปลงในเรื่องต่างๆนะครับก็คือผ่านในเรื่องของเรียกว่าคณะกรรมการนะก็จะมีคณะกรรมการโน่นนี่นั่นต่างๆซึ่งบางทีก็แล้วแต่เรื่องของเรื่องว่าจริงๆคณะกรรมการทั้งหลายเนี่ยเข้าใจในเรื่องนั้นมากน้อยแค่ไหนนะครับซึ่งคำถามหลักในวันนี้ก็คือพูดง่ายๆว่าในเมื่อเรามีกลไกก็คือ crowdfunding แล้วถ้าในแง่ของทางวิทยากรทุกท่านเนี่ยคิดว่า
กลไกของ Cloud Funding เนี่ยจะมาทดแทนนะฮะอาจจะไม่ใช่ทั้งหมดนะฮะอาจจะบางส่วนหรืออะไรต่างๆเนี่ยกับกลไกของการใช้คณะกรรมการนะฮะก็ลองนึกถึงภาพของการบริหารเงินแสนล้านนะฮะที่มีอยู่เนี่ยนะครับว่าจริงๆแล้วเนี่ย so far so good คือที่ผ่านมาทั้งหมดก็ประสิทธิภาพเป็นยังไงหรือปัญหาเป็นยังไงเราก็คงเห็นกันอยู่นะครับกับว่าเราน่าจะลองกลไกของ Cloud Funding ดูไหมว่ากลไกของ Cloud Funding แล้วจะทำได้ยังไงนะครับอันนี้ก็คงอยากจะขอความเห็นทางวิทยากรแต่ละท่านนะครับใครจะอาสาตอบก่อนนะครับตำแหน่งนั้นดร.ชานนท์ดีไหมฮะครับผมเนื่องจากเป็นคนนอกไม่มีได้ไม่มีเสีย ได้ครับก็มันเป็นอีกหนึ่งทางเลือกมากกว่าครับผมคิดว่ามันคงไม่ได้มาทดแทนกันโดย 100% นะครับเพราะว่าในเรื่องของinnovation ใหม่ๆที่เราจะสร้างคือวิศวกรรมจริงๆเนี่ยมันอาจจะมีอยู่2แบบนะคือผู้ที่ตัวที่มาใช้เทคโนโลยีกับผู้ที่สร้างนวัตกรรมใหม่ๆหรือว่า new inventor creation อะไรขึ้นออกมาซึ่งตรงนั้นเนี่ยผมคิดว่าทุนของรัฐบาลเนี่ยยังก็ต้องเป็นตัวหลักในการขับเคลื่อนที่จะสร้างตัวinvention อะไรใหม่ๆขึ้นมาแต่ส่วนทางวิศวกรรมที่เราเอาของที่มันมีอยู่แล้วมาผสมผสานกันเพื่อให้เกิดแกดเจ็ตใหม่หรือให้เกิดเทคโนโลยีตัวใหม่อะไรต่างๆเนี่ยไอ้ตัวเนี้ยผมว่า Cloud Funding เนี่ยน่าจะเป็นทางเลือกที่ยังดีอยู่นะฮะที่ดีที่สุดอยู่ที่จะไปขับเคลื่อนแล้วก็ให้เป็นตัววัดว่ามีคนสนใจสินค้าหรือว่านวัตกรรมต่างๆของเราเนี่ยมากน้อยแค่ไหนนะฮะแล้วก็เป็นตัวช่วยในการขับเคลื่อนในเรื่องของการผลิตด้วยนะฮะอย่างเช่นถ้าสมมติว่าเราอยากจะลงทุนเองเนี่ยเราลงทุนผลิตสมมติ1,000 ตัวนะฮะตัวละ1,000 บาทใช่ไหมฮะมันก็เป็น1 ล้านใช่ไหมฮะแต่ถ้าเกิดว่าสมมติว่าเราไปให้ช่วยไปลงคราวด์ฟันดิ้งแล้วได้เกิดมา10,000 ตัวนะฮะแล้วเราก็ยังผลิตของเราอยู่พันตัวนะฮะเป็น11,000 ตัวมันอาจจะตกลงมาเหลืออยู่แค่ตัวละแค่500เพราะมันมีจำนวนมากขึ้นอะไรอย่างเงี้ยผมก็เลยคิดว่ามันยังเป็นทางเลือกแล้วก็เป็นตัวตอบโจทย์ตรงนั้นอยู่นะครับครับงั้นสรุปก็คือดร.แนะนำว่าคนจะแยกเบสิกรีเสิร์ชใช่มั้ยฮะว่าอาจจะยังใช้กลไกเดิมอยู่แต่ว่าในแง่งานรีเสิร์ชของการนำเอามาใช้นำเอามาใช้นะครับประยุกต์ใช้จะใช้กับว่าซิสเต็มอินทิเกรชันก็ตามนะครับอันนี้เนี่ยน่าจะลองดูว่า channel ซึ่งอันนี้ก็ต้องฝากกลับไปว่าในผู้บริหารต่างๆเนี่ยว่าจริงๆเรา structure การให้ทุนนะครับของทางส่วนราชการเนี่ยเป็นลักษณะนี้หรือเปล่าอันนี้ก็ต้องว่ากันอีกทีนึงแต่ว่าก็คือดร.เสนอว่า Cloud Funding เป็น option ที่ไม่ไปไม่ได้หรือถูกนะครับไม่ไปไม่ได้เพราะว่าอะไรฮะใช้ดูทำไมถึงคิดว่ามันไม่ไปไม่ได้อันนี้พูดถึงทุนราชการเลยนะฮะทุนทางการเลยครับก็มันเป็นทางเลือกที่ไม่มีอะไรที่จะเสียครับก็คือว่าเอาไปลองก็ไม่ได้มีค่าใช้จ่ายอะไรนะแต่ว่าผมก็ไม่แน่ใจว่ามันจะติดกฎระเบียบอะไรต่างๆหรือเปล่าแต่ว่าเท่าที่เห็นที่ยกตัวอย่างมาอย่างมีวายหรืออย่างอะไรเนี่ยก็ไม่ได้ติดอะไรก็คิดว่าน่าจะลองเอาไปทำดูนะฮะเพื่อที่จะได้ source of funding มาจากที่อื่นอะไรต่างๆหรือว่าครับกลับมาที่ทางเทใจนิดหนึ่งนะครับว่าทุนตอนนี้ก็เรียกว่าอะไรนะได้ปีที่แล้ว20 ล้านใช่ไหมฮะจำ17 ล้านนะครับซึ่งถ้าเทียบกับเงินเขาเรียกแล้วเงินบริจาคทั้งประเทศเนี่ยยังถือว่าทำไมฮะน้อยมากนะครับแต่ว่าเท่าที่ทำมาตอนนี้เนี่ยคิดว่าไงฮะกลไกของ Cloud Funding เนี่ยมันจะช่วยหรือว่าทำให้เราเขาเรียกว่าตัดสินใจนะครับในเรื่องของการที่จะช่วยเหลือสังคมหรือว่าบริจาคพวกนี้ได้ดีกว่าเดิมไหมจริงๆมองว่าเขาเรียกว่าอะไรคะตอนที่ลอนตัวเทใจออกมาแรกๆเนี่ยค่ะเราใหม่มากแล้วเราก็ไม่รู้ด้วยว่าสังคมเมืองไทยเนี่ยจะรองรับเรื่องนี้ได้มากน้อยแค่ไหนนะคะเพราะว่าคนต้องรู้สึกว่าเฮ้ยมาใช้อะไรผ่านออนไลน์ทั้งหมดไม่ว่าจะเป็นการจ่ายเงินผ่านบัตรเครดิตหรือว่าอะไรก็แล้วแต่เนี่ยค่ะคนไทยเนี่ยก็ปีแรกก็ระดมทุนได้ประมาณ1 ล้านซึ่งเราก็รู้สึกว่าเอ้ยมันมีคนกล้านะที่จะแบบว่าสนับสนุนโครงการทางด้านสังคมอะไรอย่างเงี้ยค่ะเราก็เลยรู้สึกว่าคิดว่าเทรนด์ของมันเนี่ยมันไปได้ที่คนไทยเนี่ยจะ
จะเริ่มมาสนับสนุนตรงนี้มากยิ่งขึ้นเพราะว่าตอนนี้เทคโนโลยีคือคนเริ่มใช้มันอย่างแบบง่ายขึ้นแล้วก็สะดวกใจมากยิ่งขึ้นในการใช้อะนะคะตัวเทใจเองเนี่ยค่ะก็มองว่าถ้าสมมุติว่ามันมีแคมเปญที่เป็นแคมเปญขนาดใหญ่ตัวเนี้ยค่ะหรือว่าองค์กรต่างๆมูลนิธิต่างๆเนี่ยค่ะมาใช้แพลตฟอร์มเนี่ยก็น่าจะเกิดประโยชน์มากยิ่งขึ้นคือแทนที่จะบอกว่ารอให้คนเข้ามาที่บ้านตัวเองเคาะประตูแล้วก็บอกว่าเฮ้ยมาช่วยฉันเถอะแต่ว่าเราอาจจะต้องแบบเริ่มออกไปข้างนอกแล้วเริ่มมีเมสเซจไปว่าเรามีปัญหาอะไรทำไมเราต้องช่วยแล้วช่วยเราได้ดียังไงและที่สำคัญก็คือตัวคนที่เป็นเจ้าของโครงการก็เริ่มต้องปรับด้วยค่ะเรื่องของการรายงานผลว่าเขาให้แล้วไปไหนซึ่งจริงๆเนี่ยค่ะประมาณว่าคนที่กลับมาบริจาคหรือสมทบทุนในเทใจอีกเนี่ยค่ะเกิดจากที่เขารู้สึกว่าเขาได้รับการรายงานผลว่าเงินของเขาอะที่เข้ามาสนับสนุนโครงการเนี้ยมันเกิดไปทำต่อมันก็จะทำให้โครงการอื่นๆเนี้ยทำได้มากยิ่งขึ้นเรียกว่าคนไทยเนี้ยเรียนรู้ได้ดีน่าจะเรียนรู้ได้เร็วขึ้นครับของห้องเซนมีโอเค if I get this question correct generally we are talking about you know alternative funding to the traditional funding of getting the committee to approve right so globallyOkay, specifically we are addressing the area of research, science, technology, or innovation. You have a choice to continue to write your grants paper and seek for the grant and seek for the committee for approval. At the same time, can you imagine that if you were to put your project on the platform with that full transparency of declaration on howyour research money is going to be utilized and you enroll the audience from the world to support that initiative and course. Why research in science and technology are taking off is because in the old days, science research or technology research are generally in the ivory tower. They are behind.But to get today with this whole digital conversation, you have no choice but to come to the front to engage the audience or the target market. Otherwise, you will find that the research work that you do, at the end of the day, it will be paper that you achieve, but it'll be shelf on the shelf, and your IP are not utilized.The scientists today or the innovators today are taking this chance to write on crowdfunding to enroll that, you know, engagement. At the same time, they are getting feedback. It is a very powerful platform for you to validate for what you're researching or for what you're innovating, whether if this is doable or not.Obviously, prior to you launching the platform, like what Dr. Shannon and the rest of the speaker have mentioned, there are homework to be done. And if you are never in the social media, if you're never in the digital space, when you launch your platform, people do not know who you are. There is this conversation on, among all startups and entrepreneurs. Is it timing?That matters? Is it ideation that matters? Is it the team that matters? Or is it the funding that matters? All right. Generally, on the overall, timing matters. Funding is critical. Ideation, as I said, right, in the whole world, right, 98% or more are clones. It's just how well you clone, how good your message is. So,You know, in that context of board or the committee or, you know, an alternative source, I would urge you all to explore both. And when you get funded on the crowdfunding platform, you generally get a double attention, not just from the crowd, your board of committee, you know, would have that little bit of challenge to reject you. And even if they reject,You will call for the attention of venture capitalists or private investors, or even sometimes, you know, banks may be interested in the work, right? Today, in the World Bank, there are this, I mean, in the global scene, as far as bankers are concerned, there are right now what we call 25 impact
or sustainable banking system out there or banks out there. I just met one in Netherlands. So, you know, the whole entire conversation, and that's where I came back to challenge Kontai or Thai Bank. Is there Thai Bank that do this kind of sustainable work? All right, so don't have. So we have work to do. But again, you know, I like to really like open to the floor to even say that who actually have projects, who wants to do something about it, then, you know, if you're too shy, you can always get our email from the working committee or Dr. Chayut here. Yeah. Okay. ก็ขออนุญาตสรุปเป็นภาษาไทยนิดหนึ่งนะที่หงสินพูดถึงก็คือคำแนะนำก็คือว่าให้ทำ parallel กันก็คือหมายว่าขอกระบวนการที่อะไรนะฮะที่ขออนุมัติคณะกรรมการก็เดินไปตามปกติแต่ว่าถ้าโครงการสามารถที่จะสปินก็คือแยกออกมาอาจจะเป็นส่วนเล็กๆที่จะไปอะไรฮะไปทำ crowdfunding นะครับซึ่งมันจะได้เสียงหรือได้ความเห็นนะจาก crowd มาประกอบกับการอะไรฮะขออนุมัติกับคณะกรรมการนะครับมันก็จะมีน้ำหนักมากขึ้นอันนี้ก็คงแชร์นิดนึงว่าในโลกของตลาดทุนนะครับเรื่องของทาง Venture Cap Capital นะฮะหลายคนอาจจะไม่คุ้นเคยมากนักในบ้านเราแต่ว่าในต่างประเทศเนี่ยสมัยก่อนนะฮะจริงๆปัจจุบันนี้ก็เป็นอยู่นะฮะเวลา Venture Capital จะออกไปหาสตาร์ทอัพที่จะลงทุนเนี่ยก็จะใช้เค้าเรียกกลเม็ดเดพลายสถาปัตย์เดินตามถนนบ้างไปตามงานเพราะงั้นเวลาจัดงานเราจะเห็นพวกไอ้ Venture Cap Capital มาร่อนเค้าเรียกร่อนอยู่ตามงานต่างๆเป็นประจำเพื่อจะหา potentialนะครับสตาร์ทอัพที่จะมาลงทุนใน Venture Cap แนวโน้มอันหนึ่งที่เกิดขึ้นปัจจุบันในสักปี2ปีแล้วก็คือว่าเดี๋ยวนี้ Venture Cap เนี่ยนะครับไม่ได้ใช้วิธีนั้นมากละตอนนี้ Venture Cap ก็คือว่าใครมาขอ Venture Cap ก็จะบอกเลยว่าอยู่ไปทำ crowdfunding มาก่อนนะครับเพื่อที่จะ prove ว่าไอเดียของคุณเนี่ย work ไม่ work แล้ว Venture Cap เขาถึงจะทำไมเนาะถึงจะพิจารณาว่าถ้าคุณไม่ทำ crowdfunding มาเนี่ยเขาก็เสียเวลาเสียเขาเรียกต้นทุนนะครับผมเคยคุยกับ fund manager ของ venture cap บางทีเขาบอกว่าเขาเรียก500เอา1แล้วว่า500เอา1คือบอกว่าต้องเดินไปคุยกับพวก startup เนี่ย500คนเพื่อที่จะอะไรนะลงทุนได้แค่1คนซึ่งเป็นงานที่ tedious มากสมัยนี้เขาก็บอกว่าเขาเริ่มใช้ crowdfunding เป็นเครื่องมือนะครับซึ่งที่ของซินแชร์เมื่อกี้นี้ก็จะอยู่ในแนวคิดอันนี้นะครับอันนี้ถามครางคนเอกบ้างถึงแม้ว่าจะทำอะไรนะฮะทำเป็น equity user หลักๆก็จะเป็นทางอะไรฮะ investor นะครับแต่เมื่อกี้ก็เพิ่งพูดถึง reward crowdfunding มาส่วนหนึ่งนะครับคิดว่ากลไกอันนี้เนี่ยเพราะว่าถ้าตรัสที่ผมพูดถึงตอนต้นว่างบประมาณหรือเงินที่ลงเนี่ยสักแสนล้านต่อปีเนี่ยมันทำไมเนาะมันก็เห็นผมก็เห็นด้วยกับสปีกเกอร์ทุกท่านนะครับก็คือว่าแล้วก็ที่คุณชยุทธกล่าวเมื่อกี้ด้วยคือว่าในต่างประเทศเนี่ยเขามีการนำ crowdfunding มาใช้ควบคู่ไปกับการระดมทุนปกตินะครับผมยกตัวอย่างสมมติว่าเรื่องทุนวิจัยเนี่ยไม่แน่ใจว่าปกติ approve กันโปรเจกต์หนึ่งเท่าไหร่นะสมมติว่า30ล้านเราเขียนโปรเจกต์ขอไป30ล้านแทนที่คณะกรรมการจะต้องพิจารณาอย่างเข้มข้นนะเพื่อจะอนุมัติเงินมันเยอะนะฮะ30ล้านเนี่ยเป็นซีดฟันอะไรเงี้ยสมมติว่า1ล้านเหรียญเนี่ยเราเปลี่ยนใหม่บอกว่าอนุมัติเป็นไซส์เล็กๆตกปกติเป็นแกรนด์เป็นอะไรก็มีอยู่ละแต่ว่าเป็นแกรนด์สมมติไซส์ใหญ่ขึ้นสมมติสัก5ล้านแล้วบอกว่าอีก25ล้านที่เหลือเนี่ยไปหา10ล้านเอาจาก VC แล้วไปหาอีก15ล้านเอาจาก crowdfunding นะครับอันนี้มันเป็นการประหยัดเงินงบประมาณภาครัฐสุดท้ายเนี่ยแสนล้านอาจจะลดลงเหลือ 50,000 ล้านก็ได้นะเอาไปกระจายนะแต่ว่า 50,000 ล้านเนี่ยหาร5เข้าไปเนี่ยมันได้หมื่นโปรเจกต์นะที่เหลือเนี่ยให้ VC เขาพิจารณาว่าโปรเจกต์แนวนี้มันเดินได้ไหมถ้าเดินได้ VC ก็ลงนะแล้วคราวก็จะตามเข้ามาหรือบางครั้ง VC เกิดไม่แน่ใจนะคือในต่างประเทศเขาใช้ทั้ง2ทางใช้ VC ลงก่อนแล้วคราวก็จะตามเข้ามาง่ายขึ้นสมทบง่ายขึ้นนะเหมือนกับว่าทางภาครัฐชี้เป้าแล้วลงไปละ5ล้าน VC ตามpublic ตามนะหรือว่าถ้าเกิด VC ไม่แน่ใจบอกงั้นไปเอา10 15ล้านมาจาก public ไป crowd fund มาก่อนแล้วก็เป็นสัญญาไว้ว่าถ้าคราวได้ปุ๊บ VC ตบให้เพิ่มอีก10 20แบบนี้จำนวนปริมาณ innovation มันจะสามารถเพิ่มขึ้นได้เยอะนะครับแล้วก็อันนี้เป็นเคสปกตินะมีเคสหนึ่งอยากแชร์ก็เป็นของที่กระทรวงการคลังนะของประเทศหนึ่งนะเขาบอกเลยว่า policy เนี่ยมีคือ crowdfunding portal ก็เ
ไปเวิร์กกับกระทรวงการคลังบอกว่าอยากให้งบประมาณภาครัฐเนี่ยมาลงสนับสนุนในโปรเจกต์ crowdfunding ด้วยนะครับแต่แน่นอนเราก็มีความรู้สึกว่าเงินกระทรวงการคลังเนี่ยมันเงินภาษีประชาชนเนาะเราตกน้ำไม่ไหลตกไฟไม่ไหม้เพราะนั้นการจะอนุมัติมันค่อนข้างยากเกณฑ์ค่อนข้างเข้มนะที่นั่นเขาก็เลยบอกว่าถ้างั้นเอางี้ละกันกระทรวงการคลังขอว่าถ้าโปรเจกต์สามารถเรสได้ 90% ของเป้าที่ตั้งไว้ครับอีก 10% เนี่ยขอให้ใช้ฟันดิ้งของกระทรวงการคลังเนี่ยท็อปอัพมาเลยเขาเรียกว่าท็อปอัพฟันนะมาลงสำหรับคราวฟันดิ้งอย่างที่ประเทศเราจะคุ้นเคยแมทชิ่งฟัน 50-50 อะไรเงี้ยแต่ของเขาใช้เซฟมากเอาขอ 10% พอแล้วกระทรวงการคลังแถมเพิ่มให้เพราะนั้นมันใช้ได้หลายสตรัคเจอร์ในกรณีนี้คืออย่างที่ถ้าเป็นตัวอย่างแรกเนี่ยเงินภาครัฐ5นะเงิน VC 10เงินคนทั่วไป15โดยคราวฟันแต่รูปแบบเมื่อกี้เนี่ยเงินคราวฟันสัก90แล้วเงินรัฐค่อยมาตกเพิ่มอีกแค่10มันสตรัคเจอร์ได้ครับก็คิดว่าควรทำครับซึ่งจริงๆตอนนี้ฟินเทคในบ้านเรานี่แบงค์ใหญ่ๆตอนนี้มาเปิดนะครับก็น่าสนใจได้เคยคุยกับทางฟินเทคของแบงค์บ้างไหมฮะทางแบงค์ยังไม่ได้คุยมากครับส่วนใหญ่แบงค์เปิดแล้วก็เข้าใจว่าช่วงนี้ก็แบงค์จะมีหลายแนวมีทั้งไปลงทุนในฟินเทคในไทยนะก็เช่น SCB Digital Venture นะครับหรือว่าลงทุนในต่างประเทศก็ SCB ก็ลงนะหรือว่าอย่างกรุงศรีก็ลงในไทยใช่ไหมหรือว่าของ K Bank เนี่ยก็จะมีทั้งที่ incubate ปั้นเองขึ้นมาภายในองค์กรนะซึ่งก็เขาเปิดมานานแล้วแต่ใช้เวลานิดนึงก็คิดว่าปีนี้น่าจะออกมาหลายตัวก็น่าจะได้คุยกับแต่ละโปรเจกต์ที่แบงค์ทำออกมาบ้างครับครับแล้วในแง่ไบโอเทคเป็นไงบ้างฮะเมื่อกี้เห็นคุยเรื่องไบโอเทคอยู่ครับพอดีเมื่อกี้10นาทีสั้นไปบริหารเวลาไม่ค่อยดีครับก็ที่เล่าไปเมื่อกี้คือมี3ดีลนะที่ทำไปเป็นจะเห็นว่าเป็นแนวสตาร์ทอัพเป็นเว็บเป็นแพลตฟอร์มมาร์เก็ตเพลสนะครับซึ่งผมบอกแล้วว่าเราเขาเรียกว่าอาจจะมีการคิวเรตมีการอินคิวเบตกันภายในให้มันเป็นมากกว่ามาร์เก็ตเพลสให้มันเป็นมากกว่าสตาร์ทอัพให้มันเป็นสตาร์ทอัพจริงๆนะครับอันนั้นก็คงไม่กล่าวถึงแต่ว่ามีอันนึงที่ดีลที่ตอนนี้กำลังทำอยู่นะครับเป็นดีลประเภทไบโอเทคนั่นก็คือเนื่องจากมันเป็นฮาร์ดไซเอนซ์ก็จะพูดละเอียดมากไม่ได้นะครับอะไรมันจะเกี่ยวกับการจดสิทธิบัตรนู่นนี่แต่โดยสรุปก็คือว่าเป็นเกี่ยวกับการตรวจหามะเร็งในเลือดนะตรวจหา early stage cancer แล้วก็จะมีการพัฒนาต่อไปเป็นการทำ personalized medicine แล้วก็จะมีการทำ cell banking ทำ cell line พวกนี้ขายนะครับก็ผมเจออาจารย์ท่านเนี้ยนะครับตั้งแต่จัดงานเมื่อ3สิงหาคม2015ก็คือ18เดือนที่แล้วนะเจอตอนที่ผมจัดงานที่ตลาดหลักทรัพย์ Equity Crowdfunding Seminar ก็อาจารย์ก็เดินมาหน้าเวทีเลยนะผมคอนเซ็ปต์ผมง่ายๆเวลาเราไปที่ไหนเนี่ยใครเดินมาหน้าเวทีปั๊บแรกนามบัตรอ่ะคนนั้นน่ะตัวจริงนะครับก็รีบโทรกลับไปนะก็เวิร์คมาเรื่อยๆนะครับจนผ่านมา18เดือนก็มีช่วงนี้ก็ระดมทุนให้นะครับก็คิดว่าน่าจะปิดได้ภายในเดือนนี้เดือนวันสุดท้ายแล้วจริงๆปิดไปเมื่อวานแล้วคอมมิตเดี๋ยวเย็นนี้ไปจบต่อดีใจก็คือฉลองนะฮะก็เป็นหรือว่าเป็นดีลแรกที่เป็นสาย hard science นะครับแล้วก็ไม่คิดว่ามันจะหาทุนง่ายนะก็บอกตามตรงว่ามันไม่ได้ง่ายนะแต่ความตั้งใจความอะไรเนี้ยที่ของนักวิจัยที่ชัดเนี่ย investor ที่เขาอยู่ในตลาดหลักทรัพย์อยู่ในอะไรอยู่แล้วเนี่ยเขามองเห็นความตั้งใจตรงนั้นเนี่ยแล้วเวลาเขาลงทุนเนี่ยเขาไม่ได้มาคิดว่าเฮ้ย biotech ลงไปต้องแบบ10เท่า100เท่าคืออันนั้นเป็นแค่ส่วนนึงนะแต่เวลาอินเวสเตอร์เขาลงเนี่ยเขาลงด้วยความคิดที่ว่าอยากให้สิ่งนี้มันได้เกิดสักทีอยากให้คนที่มีความตั้งใจแบบเนี่ยคนไทยคนเนี้ยที่แบบจะคือถ้าทำยาได้มันจะเป็นเจ้าแรกๆเลยถูกไหมครับ personalized medicine เฮ้ยอาจารย์จะทำในอีก 4-5 ปีข้างหน้าเนี่ยผมก็ไม่รู้มั่นใจไม่มั่นใจแค่ไหนแต่แบบเงินผมเนี่ยที่แบบเล่นหุ้นมาทั้งชีวิตเนี่ยเฮ้ยวันนี้ผมเอามาให้อาจารย์ก้อนเท่านี้เพื่อที่ให้อันนี้มันเกิดสักทีมีครับอินเวสเตอร์แบบนี้มีอยู่นะผมเริ่มทำแพลตฟอร์มตอนแรกเนี่ยhard science มันเป็นอะไรที่ผมรู้สึกไกลตัวผมเริ่มทำ crowdfunding ตอนแรกผมอาจจะเป็นร้านอาหารหรืออาจจะเป็นสตาร์ทอัพนะช่วงนี้มีคำพูดสตาร์ทอัพกันเยอะผมก็ทำดีลสตาร์ทอัพมาแต่พอมันมีดีลที่เป็น biotech มี hard science ตัวอื่นก็กำลังจะมีมาต่อนะครับเราพอเราลองทำดูแล้วมันทำได้ investor ที่เขาอยู่ข้างนอกเขาพร้อมจะลงทุนกล้าๆกลัวๆบ้างแต่เอาวะลงเลยเนี่ยมีนะครับเพราะฉะนั้นถ้าเรามีโปรเจกต์ทาง hard science เนี่ยแล้วแต่ biotech nanotechmaterial size อะไรก็แล้วแต่เนี่ยลองมาคุยกันดูนะครับแล้วก็ลองหาผมก็ยังไม่เคยเจอนะ investor ที่เป็น individual ที่เขาลงทุนพวกนี้แต่ถ้าเราเริ่มหาพอเราเริ่มเปิดออกไปเนี่ยมันจะเจอนะครับเขาจะแสดงตัวออกมาเองครับผมก็เชื่อว่ามีครับครับดีมากเลยครับจริงๆเดี๋ยวเปิดแล้วเดี๋ยวลงไปฉลองกัน
นะครับตอนนี้พอดีเวลาเที่ยง6นาทีแล้วนะครับอาจจะต้องถามฟลอนิดนึงถ้าจะขยายไปถึงจริงๆคำถามยังมีเตรียมอีกเยอะเลยนะฮะแต่ว่าเดี๋ยวผมจะยกใหม่สักคำถามหนึ่งนะครับถ้าจะถึงสักเที่ยงครึ่งจะเป็นไงฮะเดี๋ยวขอเสียงหน่อยนิดนึงนะครับแล้วก็ถ้าบนฟลอร์ยังมีคำถามจริงมีส่งมาให้ผม1คำถามละนะฮะจะมีคำถามก็เดี๋ยวเชิญได้นะครับในตรงจุดหนึ่งสักเที่ยงครึ่งจะรบกวนได้ไหมฮะแต่ละท่านพอดีคำถามนี่ยังเยอะอีกยังมีอยู่เยอะเลยนะครับขอเสียงนิดนึงปรบมือหรือยกมือให้เห็นนะครับเพราะคำถามถัดไปเนี่ยก็คือจะเกี่ยวข้องกับเรื่องการเรียกว่าการใช้คำว่าคือถ้าศัพท์เราเรียกการระดมทุนจากภาคประชาชนอันนี้คือคอนเซ็ปต์หลักๆของ cloud funding นะครับว่ามันเป็นการระดมทุนหรือขอความเห็นนะครับจากฝูงชนหรือว่าภาคประชาชนนะครับซึ่งประเด็นสำคัญคือว่าการเข้าถึงตรงนี้แล้วก็ดูเหมือนว่า cloud funding ในประเทศไทยจะติดปัญหานี้อยู่เยอะเนาะทํานองนั้นว่าจริงๆแล้วเราในฝั่งของผู้เค้าเรียกอะไรฮะผู้จะสร้างโปรเจกต์เนี่ยเอามีอย่างจะมีสวทช.มีโครงการวิจัยโน่นนี่นี่นั่นอยู่จริงๆเรามีเค้าเรียกวัตถุดิบไม่น้อยนะครับแต่ขาดอะไรนะคนหรือว่าคนที่จะเข้ามาเข้าร่วมนะครับซึ่งอันนี้เนี่ยอยากจะถามว่ามันจะมีเค้าเรียก success factor อะไรบ้างนะฮะที่จะทำให้ไม่ว่าจะเป็นตัวแพลตฟอร์มเองก็ตามนะฮะหรือว่าผู้จะสร้างแคมเปญโปรเจกต์บน cloud funding นะครับจะทำยังไงได้บ้างเพื่อจะเข้าถึงทุนของประชาชนเนี่ยนะครับไม่ว่าจะอยู่ในรูปของ equity หรือในอยู่ในรูปของ backer ซื้อของหรืออะไรก็แล้วแต่หรืออยู่ในรูปของการเอื้อหรือให้เอื้ออาทรบริจาคออกมานะครับอันนี้ก็แล้วแต่นะครับอยากถามถึง key success factor ตรงนี้ว่ามันคืออะไรอาจจะเริ่มทางที่ทางดร.ชานนท์ก่อนนะครับครับก็ด้วย limitation นะครับของคนไทยที่ว่าเรายังไม่คุ้นเคยกับเรื่องของ crowd funding เป็นเรื่องใหม่อยู่ที่ว่าเราจะไปบริจาคเงินผ่านแพลตฟอร์มหรือว่าจะไปซื้อของอย่างที่เมื่อกี้คุณเอกว่านะครับว่ายังแบบว่าการที่ว่าเราคุ้นเคยกับว่าเราเงินสดไปซื้อที่ร้านแล้วก็ได้ของมาเลยนะฮะแต่อันนี้เนี่ยคือไปซื้อเหมือนเป็นการ pre order นะครับเป็นการ pre order แล้วก็เป็นการช่วยสนับสนุนคนที่เขาทำโปรเจกต์นั้นๆที่ทำนวัตกรรมอะไรออกมาได้เนี่ยเพื่อที่จะไปช่วยในเรื่องของฟันดิ้งเขาแล้วให้เขาไปทำให้มันสำเร็จแล้วถึงจะมาส่งให้เราเนี่ยมันเป็นเรื่องที่ค่อนข้างใหม่มากนะฮะสำหรับคนไทยเองนะฮะที่ยังอาจจะไม่เคยทดลองทำแบบนี้ดูหรือว่าอาจจะไม่ลองสนับสนุนดูก็จะทำยังไงให้เงินมันเข้ามาใช่ไหมฮะจะทำยังไงให้มันไหลเข้ามาแล้วทำให้คนเชื่อใจมากขึ้นอะไรต่างๆเนี่ยก็ผมคิดว่าแพลตฟอร์มในเมืองไทยเนี่ยฮะเป็นตัวที่จะช่วยผลักดันเป็นตัวที่จะช่วยทำให้คนไทยที่สามารถที่จะมาลองใช้มันดูได้อย่างมั่นใจได้อย่างที่จะเชื่อใจได้มากขึ้นนะฮะเพราะว่าอย่างที่บอกไปว่าเรารู้ว่าเขามีตัวตนจริงแล้วเขาอยู่ที่ไหนจริงแล้วเขาสามารถไปตามได้จริงนะฮะแล้วก็อีก advantage นึงที่แพลตฟอร์มไทยมีในเหนือจากที่อื่นก็คืออาจจะเป็นในเรื่องของภาษาด้วยนะครับถ้าเกิดว่าใครที่จะทำ launch campaign ขึ้นมาเนี่ยแทนที่ถ้าเราจะไปทำแพลตฟอร์มต่างชาติเนี่ยอาจจะลองดูในแพลตฟอร์มของประเทศไทยดูก่อนนะครับโดยเป็นภาษาไทยเป็นอะไรต่างๆเพราะงั้นคนไทยก็จะเข้าถึงได้ง่ายขึ้นแทนที่จะไป back project ต่างประเทศซึ่งบางทีเราก็อาจจะยังไม่รู้รายละเอียดอะไรมากมายนักนะครับว่าตัวนี้เป็นยังไงอะไรยังไงภาษาอะไรต่างๆก็อาจจะยังไม่ได้แต่พอมาเป็นแพลตฟอร์มของคนไทยปุ๊บเนี่ยก็สามารถที่จะอ่านได้แล้วก็เข้าใจมากขึ้นแล้วก็จะได้รู้ว่าเอ๊ะตัวโปรเจกต์เนี้ยมันมีสตอรี่มายังไงมันมีอะไรต่างๆนะในเรื่องความเข้าใจต่างๆผมก็เลยคิดว่าแพลตฟอร์มไทยนี่แหละที่ของ Cloud Funding ของเมืองไทยแหละที่จะเป็นตัวช่วยสนับสนุนช่วยผลักดันให้คนไทยเข้าใจเรื่องของ Cloud Funding มากขึ้นแล้วอย่างที่บอกว่าเงินมันก็มีอยู่ในทุกที่อยู่แล้วใช่ไหมฮะเพียงแต่ว่ามันจะ allocate ยังไงแล้วก็คิดว่าที่มาทาง Cloud Funding Platform เนี่ยมันน่าที่จะเป็นตัวช่วยเหลือในงานวิจัยในงานนวัตกรรมต่างๆให้ประเทศชาติเนี่ยสามารถมีนวัตกรรมอะไรใหม่ๆออกมาได้ครับดีครับฮงซิน do you have a comment on the key success factor for the one who would like to raise the campaign in crowdfunding I heard that you mentioned about the
12 key success factor in your presentation. But if you are going to get the one most important, what it would be? I think if you talk about most important, it is actually the campaigner believe in the work that you're doing. Because when you are passionate and really have a very strong, compelling story about your innovation, you would then do the right thing. Those 12 questions are just a gauge and guide to get you into the work of doing 1 to 12. Even if you do 1 to 6, it is good enough to kickstart a story. All right. And the key differentiation really is the founder, the owner, the campaigner makes a lot of difference in terms of how you want the world to listen to you, and you then position the right message to the world. And when I say that researcher, you know, don't need to wait for the board, I truly mean it. Because today, if you enroll the crowd, you are already ahead, and the committee generally will follow you. And, you know, my take is, you know, all the work on the 12 questions are just an exercise to guide you. But if you are not disciplined, if you somewhere, somehow think that your project is not ready, you will not be able to answer any of those questions. Truly, when you do all these questions, you touch your heart and do it, there is a significant difference. So I urge you all, you know, that one key question or one key success factor, it boils down very much on how real is the project that you are driving. Yeah. ครับทางคุณเจี๊ยบนะครับไม่มี magic เนาะสำหรับตัวงานทางด้านสังคมนะคะก็คือถ้า key success ก็คือจะมองว่าโปรเจกต์ที่เข้ามาเนี่ยค่ะจะต้องค่อนข้างชัดเจนว่าใครเป็นผู้ให้ใครเป็นผู้รับแล้วก็คอนเทนต์ที่นำเสนอกับคนไทยเนี่ยค่ะต้องสั้นง่ายกระชับแล้วก็อาจไม่เยอะอะค่ะคือวางเมสเซจเดียวแล้วก็คือแบบเข้าใจเลยว่าใครให้อะไรและใครได้ประโยชน์อันนี้น่าจะเป็น key success ของตัวค่ะแล้วก็ค่อยคนไทยจะพอเราอ่านปุ๊บเนี่ยค่ะประเด็นมันค่อนข้างชัดเจนแล้วเขาจะไปอ่านสตอรี่ข้างในต่อว่าทำไมเขาถึงต้องช่วยแล้วโอกาสมันจะดีขึ้นยังไงเนี่ยค่ะแต่ว่าคอนเทนต์แรกสำคัญที่สุดแล้วก็ตัวแพลตฟอร์มของคนไทยเองอะค่ะก็ควรจะต้องง่ายเข้าใจง่ายคือใช้ง่ายอย่างเทใจช่วงแรกๆที่ลอนช์ก็คือจะมีปัญหาเหมือนกันว่าเป็นเว็บที่คลิกค่อนข้างเยอะใช้ค่อนข้างยากแล้วก็เราใส่ความต้องการของเราไปเองก่อนว่าคนต้องสมัครสมาชิกต้องทำนู่นทำนี่เพื่อที่จะแบบว่าเราจะได้มั่นใจว่าใครเป็นใครตรวจสอบได้เวลาเขาถามกลับมาต้องตอบกลับเนี่ยค่ะปรากฏว่าคนไทยแบบเอ้ยฉันอยากให้อ่ะแต่ว่าฉันไม่ต้องการแสดงตัวตนได้ไหมทำยังไงก็ได้คือแบบฉันให้ UD มีเจ้าหนึ่งค่ะโอนมาเลย 100,000 บาทโดยที่ไม่ได้บอกด้วยว่าเป็นใครแต่ว่าใช้วิธีการคือใช้แบงค์ที่ส่งมาบอกว่าโอนเข้าโครงการนี้เราก็เลยรู้สึกว่าเฮ้ยคนแบบนี้มีประมาณ 20% ดังนั้นเนี่ยพอเราเริ่มเรียนรู้จาก user แล้วว่าเป็นแบบนี้เราก็พัฒนาในส่วนของเราเรียนรู้แล้วว่า user เนี่ยจะชอบอะไรที่เข้าใจง่ายๆคืออย่างเช่นเราบอกว่าเราทำงานวิจัย1อันใช่ไหมคะอย่างเครื่องช่วยได้รับการได้ยินเนี่ยค่ะถ้าบอกว่าเอาไปทุนวิจัยประมาณอย่างเงี้ยค่ะ 200,000-300,000 บาทเนี่ยคนจะเริ่มงงแล้วว่าแบบแล้วฉันจะซัพพอร์ตยังไงแต่ว่าถ้าเราตีมาเป็นเครื่องว่าเครื่องนึงประมาณ 1,000 2,000 3,000 บาทคนไทยจะเริ่มรู้สึกว่าเฮ้ยฉันอยากสนับสนุน1เครื่อง2เครื่อง3เครื่องนะอะไรอย่างเงี้ยค่ะคืออย่างที่บอกเมสเสจง่ายเข้าใจง่ายสนับสนุนง่ายแล้วก็จับต้องได้ค่ะก็คือต้องเค้าเรียกแปลงข่าวสารให้จับหัวใจนะครับประมาณนั้นคุณเอกนะฮะตอนนี้ยังทำออฟไลน์อยู่แต่ว่า
เมื่อเทิร์นเป็นออนไลน์ปลายปีนี้แล้วเนี่ยจริงๆคิดว่าในแพลตฟอร์มของ Dreammaker เนี่ยจำเป็นต้องมีอะไรนะฮะถึงจะสามารถที่จะทำออนไลน์ได้อย่างเอฟเฟกตีฟนะครับครับก็สัก3เรื่องแล้วกันนะครับสำหรับออนไลน์เนี่ยก็คิดว่าในขณะที่เราทำออฟไลน์เนี่ยเวลาไปพรีเซนต์เนี่ยถ้าเกิดพรีเซนต์รอบเดียวไม่จบปั๊บอินเวสเตอร์ก็บอกขอนัดรอบหน้าไปเตรียมเอกสารมาเพิ่มแต่ถ้าเกิดเราพรีเซนต์ออนไลน์ทีเดียวเนี่ยข้อมูลทุกอย่างมันต้องครบนะครับแล้วก็มี transparency ที่สูงนะข้อมูล financial background นะการcash flow statement income statement balance sheet ย้อนหลังตั้งแต่บริษัทเปิดมา1ปี2ปี3ปีแล้วก็แล้วแต่พวกนี้ต้องครบนะครับแล้วก็การเขียนโปรเจกต์เนี่ยต้องชัดว่าเราต้องการทำอะไรแล้วก็เติบโตไปยังไงในอนาคตนะเพราะว่าในเรื่องของ equity crowdfunding เป็นการลงทุนในธุรกิจงั้นธุรกิจมันไม่ใช่อะไรที่3ปี5ปีมันมากกว่านั้นมันยาวกว่านั้นนะมันสื่อคือสิ่งที่คุณชอบแล้วก็คุณจะสร้างสิ่งนี้แล้วก็อยู่กับสิ่งนี้ไปอีกยาวเลยฉะนั้นทำอะไรต้องให้ชัดนะอันแรกก็คือคงเป็นเรื่องข้อมูลนะครับอันที่2ก็คือเป็นแผนในระยะยาวนะแผนระยะยาวหมายความว่าไงวันนี้ที่เราเริ่มต้นเราอาจจะมีสินค้า1ชิ้นนะมีงานวิจัย1งานแต่พอเรามานั่งคิดจริงๆถ้าเราชอบตัวนี้จริงๆปุ๊บเนี่ยเราจะต่อยอดมันให้ไปยาวๆเนี่ยมันจะเห็นเองว่ามันจะมีโครงสร้างบริษัทอะไรที่โตขึ้นมาอาจจะเป็นโฮลดิ้งคอมพานีที่มีบริษัทลูกเพิ่มขึ้นมาได้เพราะฉะนั้นตรงนี้คือคิดให้ชัดเจนเข้าใจว่าบางอย่างอาจจะพรีเซนต์ไปเต็มที่ไม่ได้เปิดไปคนอื่นเข้ามาดูจะรู้หมดแต่ว่าการที่เราคิดข้างหน้าไว้เยอะเนี่ยถึงแม้เราจะล็อกเขียนไว้แค่ปัจจุบันล่วงหน้าปี2ปีเนี่ยผมเชื่อว่าอินเวสเตอร์ที่มาอ่านเนี่ยเขามองเห็นว่าคนเนี้ยคิดไปข้างหน้าแค่ 2-3 ปีหรือว่าคนนี้คิดไปข้างหน้าเป็น10ปีเลยสำหรับบริษัทที่จะสร้างนะครับอันนี้ก็เรียกว่าต้องคิดยาวๆเพราะเราไปขอเงินทุนอินเวสเตอร์มาเนี่ย10 20 30ล้านเนี่ยถ้าเอาตรงๆนะเขาขอมา30เนี่ยเขาขอคืนเนี่ย300ขึ้นไป10เท่าต้องได้เพราะฉะนั้นมันจะไปใหญ่ขนาดนั้นเนี่ยมันต้องเป็นบริษัทที่มันไปยาวก็ต้องคิดไว้ยาวนะครับส่วนข้อที่3เนี่ยก็จะมาเหมือนเรียกว่าขนานไปกับการคิดไกลในข้อที่2คือว่าต้องใหม่ตลอดเวลานะถ้าบอกว่าเป็นคอร์เปอเรทใหญ่คอร์เปอเรทใหญ่เราก็จะได้ยินคุ้นหูคอร์เปอเรทใหญ่ๆต้องการอะไรที่ใหม่ตลอดเวลาต้องการอินโนเวชันต้องการอะไรถามว่าสตาร์ทอัพต้องการไหมนะไม่ใช่ว่าเราเป็นสตาร์ทอัพเราใหม่เราคิดโปรดักต์ขึ้นมาใหม่มีงานวิจัยใหม่แล้วมันจะใหม่อย่างนั้นไปตลอดนะแล้วอย่างโปรเจกต์ที่ผมทำมาจริงๆเนี่ยอย่างคอร์สออนไลน์เนี่ยVO เนี่ยที่เป็นคอร์สเรียนออนไลน์เนี่ยถามว่าย้อนกลับไปเมื่อ3ปีที่แล้วเนี่ยใหม่มากนะเป็นสิ่งที่แทบไม่เคยเห็นใครทำอะไรขึ้นมาก่อนเลย2ปีที่แล้วมันก็ยังใหม่อยู่แต่ถามว่าตอนนี้มีคนนึงลุกขึ้นมาเปิดคอร์สเรียนออนไลน์ใหม่ไหมไม่ใหม่แล้วนะใครจะเปิดก็เปิดได้ว่ามีหลายเจ้าหรือผมถามว่า marketplace งานศิลปะเมื่อกี้ที่เปิดให้ดูเอ้ยใหม่ในเมืองไทยยังไม่ค่อยมีในนั้นมีอยู่แสนชิ้นจากผลงานจากทั่วโลกใหม่แต่ถ้าอีกผ่านไปอีก1ปี2ปีนะทุกท่านก็น่าจะพอเดาตามผมได้ว่ามันคงไม่ใหม่แล้วล่ะแล้วใครในไทยก็สามารถเปิดแพลตฟอร์มนี้แล้วก็ส่งบอทไปหาศิลปินทั่วโลกแล้วก็ดึงงานศิลปะมามันไม่ใหม่ละหรือแม้แต่ฟิกซี่เมื่อ1ปีที่แล้วใหม่เป็นแอปพลิเคชันเรียกออนดีมานด์เซอร์วิสเรียกช่างมาวันนี้ชักจะไม่ค่อยใหม่อีก1ปีมันก็คงไม่ใหม่งั้นทำยังไงที่เราจะมีการใส่อินโนเวชันเข้าไปเรื่อยๆนะเป็นสตาร์ทอัพเป็นไรโอเควันที่คิดมันใหม่ผ่านไป1ปีต้องตอบตัวเองให้ได้ต้องตอบอินเวสเตอร์ให้ได้ว่าณวันนี้จากแผนเดิมที่ทำมาแล้วมันต้องปรับยังไงเพื่อให้คีพให้มันใหม่ไปได้ตลอดแล้วก็ไปจนถึงไอ้5ปี10ปีข้างหน้าที่ผมพูดเมื่อกี้ว่าเดินไปจนถึงสุดทางนะเพราะเราเจอปัญหาหลายเท่าที่เรานั่งมองดูเนี่ยมีหลายสตาร์ทอัพนะครับในวงการก็คือว่าตอนที่คิดเนี่ยมันใหม่แต่พอผ่านไป1ปี2ปีถ้ายังไม่ปรับถ้ายังเล็งสิ่งเดิมเนี่ยวันนี้มันไม่ใหม่ซะแล้วนะครับก็ฝากไว้3ประเด็นสำหรับโปรเจกต์ที่ระดมทุนลักษณะ equity crowdfunding นะเรารับเงินเข้ามาก้อนใหญ่เพราะนั้นเวลาเราทำเนี่ยเราต้อง deliver ทุกอย่างเลยนะครับทั้งความใหม่ความแผนระยะยาวหรือว่าความชัดเจนในทางที่จะไปครับผมครับดีมากครับก็ตอนนี้ใกล้จะหมดเวลานะครับก็เดี๋ยวเชิญคำถามจากฟลอร์นะครับถ้ามีใครมีคำถามจะเขียนขึ้นมาหรือมีไมโครโฟนอยู่อันนี้ผมจะขออนุญาตตอบคำถามจากฟลอร์อันแรกก่อนนะครับที่ส่งมาก่อนหน้านี้นะฮะก็คือคำถามมีบอกว่าถ้าจะประกอบธุรกิจ crowdfunding ทั้ง4ประเภทต้องขออนุญาตจากหน่วยงานราชการไหนนะครับซึ่งอันนี้รู้สึกจะเขาเรียกอะไรนะเป็นข้อกังวลนะฮะอย่างยิ่งนะครับก็เดี๋ยวจะขออนุญาตตอบเองก็แล้วกันจะสั้นที่สุดนะครับ equity crowdfunding นะครับอันนี้ก็แน่นอนก็คือขอจากกลต.ก็เหมือนจากที่ตรง
นะครับซึ่งอันนี้ต้องขอด้วยนะฮะคือถ้าไม่ขอทำไมเนาะผิดกฎหมายนะครับอันนี้ก็คือประเด็นหลักๆอันที่2 lending นะครับ lending ต้องตอบก่อน lending เนี่ยมันมีหลายประเภทคือการให้กู้เงินนะครับถ้าพื้นฐานหลักๆก็คือทางธนาคารแห่งประเทศไทยอยู่แล้วนะครับแล้วก็ที่เป็นเค้าเรียกmain หรือ core lending ก็คือแบงก์พาณิชย์นะครับแบงก์พาณิชย์ต้องได้รับใบอนุญาตจากธนาคารแห่งประเทศไทยถึงจะปล่อยเงินกู้ได้นะฮะแต่ปัจจุบันเนี่ยมันจะมี lending อีกหลายประเภทนะครับเช่นตอนนี้ถ้าได้ยินอะไรฮะทาง Nano Finance Pico Finance นะฮะพวกนี้ก็คือกระทรวงการคลังนะครับถ้าเข้าใจผิดจะเป็นสสค.สำนักเศรษฐกิจแล้วก็มีอีกอันนึงที่เราเรียกว่า P2P Lending นะครับมีการพูดกันตอนนี้นะฮะแต่ยังไม่มีใครอะไรเนาะก็เลยหรือหน่วยงานไหนแสดงความรับผิดชอบธนาคารแห่งประเทศไทยได้พูดถึง P2P Lending อยู่บ้างแต่ก็ยังไม่ได้เอ่ยปากว่าจะออกเกณฑ์หรือเปล่าเพราะฉะนั้นก็จะเป็นลักษณะน่าจะเป็นลักษณะที่อะไรฮะทางธนาคารแห่งประเทศไทยนะครับจะเป็นผู้ดูแลในเรื่องนี้นะฮะอันนี้เป็นการคาดเดานะครับเพราะว่ายังไม่ได้มีความชัดเจนในเรื่องนี้นะครับถัดมาเรื่อง reward นะครับ reward อย่างที่เมื่อกี้ทางคุณเอกได้พูดถึงอยู่นะฮะจริงๆถ้าดูโมเดลของ reward เนี่ยปัจจุบันก็คือพูดง่ายว่าไม่ได้มีกฎเกณฑ์หรือหน่วยงานไหนที่พูดถึงนะครับแต่โมเดลมันเนี่ยจะใกล้เคียงกับอะไรฮะ e-commerce นะครับซึ่ง e-commerce เนี่ยทางกระทรวงพาณิชย์ดูแลอยู่นะฮะอันนี้ก็เป็นหลักๆนะครับเพราะฉะนั้นอันนี้ก็คงแล้วแต่นะฮะซึ่ง e-commerce เนี่ยจริงๆก็คือพูดง่ายในแง่ของกระทรวงพาณิชย์ไม่ได้บอกว่าต้อง 100%นะฮะเป็นลักษณะที่เรียกว่าอะไรนะยังทำกันได้สมมติถ้าทำโดยไม่ไปขอนะครับแต่เขาก็จะมีพีนอลตี้มีโน่นนี่นั่นนะฮะออกมานะฮะงั้นถ้าไปขอก็จะง่ายขึ้นนะครับอันนี้คงจุดหนึ่งอันนี้คือประเด็นที่หนึ่งประเด็นที่สองเดี๋ยวจะเหมือน Uber นะครับคือในความหมายตอนนี้ยังไม่ค่อยมีคนทำอันนี้พูดถึงในประเทศไทยนะฮะ reward crowdfunding นะครับเพราะฉะนั้นเนี่ยพอพูดถึงตรงนี้ปั๊บเดี๋ยวทางหน่วยงานราชการเขาตีความว่าโน่นนี่นั่นออกมาแล้วก็อย่างเมืองของ Uber ที่เขาบอกว่าเขาไม่จำเป็นต้องขอใบอนุญาตเพราะเขาทำอะไรนะride sharing นะฮะแต่ว่าหน่วยงานราชการไทยก็แปลว่าไอ้ ride sharing เนี่ยจะต้องไปขออนุญาตไปอันนั้นต่างๆซึ่งใครผิดใครถูกผมไม่พูดถึงนะครับงั้น reward crowdfunding มีความเป็นไปได้อย่างยิ่งที่ควรจะไปทำอะไรหรือขอใบอนุญาตกับอะไรฮะกับกระทรวงพาณิชย์นะครับซึ่งอันนี้ก็กรมส่งเสริมธุรกิจนะครับของกระทรวงพาณิชย์จะเป็นผู้นั้นได้สุดท้ายคือ donation นะครับ donation อย่างเช่นที่ทางเทใจทำอยู่นะฮะแต่ว่าทางเทใจเนี่ยทำงานภายใต้มูลนิธิพัฒนาชนบทซึ่งเป็นสมาคมที่จดทะเบียนเพราะเข้าใจว่าจดทะเบียนภายใต้กระทรวงการคลังนะครับอันนี้ก็ต้องเรียนนี้ว่า donation เนี่ยนะครับไม่ได้มีกฎเกณฑ์ชัดเจนนะฮะสมาคมหรือมูลนิธิต่างๆเนี่ยถ้าจะจดทะเบียนจะมีกฎหมาย5ฉบับนะครับตั้งแต่กระทรวงการคลังเมื่อกี้นี้ซึ่งจริงๆกระทรวงก็แนะนำว่ากระทรวงการคลังดีที่สุดนะทั้งนอกนั้นแต่ขอยากสุดนะครับนะกระทรวงมหาดไทยกระทรวงอะไรนะฮะกระทรวงวัฒนธรรมนะครับกระทรวงกีฬาการกีฬาก็มีนะครับแล้วอีกกระทรวงนึงผมจำไม่ได้นะฮะที่จะไปขอจดทะเบียนหรือขออนุญาตเป็นมูลนิธิสมาคมชมรมหรืออะไรต่างๆนะฮะที่สามารถจะรับเงินบริจาคได้ตามกฎหมายนะครับซึ่งหมายความว่าไงหมายความว่าจริงๆแล้วถ้าเป็นโดเนชั่นเนี่ยก็ใช้คำว่าอะไรนะก็ทำได้นะครับแต่ว่าถ้าสเกลใหญ่เมื่อไหร่ก็ทางการก็คงจะไม่ใช้คำว่าอะไรนะเพ่งเล็งนะครับเพราะฉะนั้นก็ถ้าใครจะทำเรื่องนี้เนี่ยก็ลองไปดูนะครับว่าน่าจะจดทะเบียนที่กระทรวงไหนดีนะฮะอันนั้นก็เป็นคำแนะนำอันนี้คือในเรื่องของกฎหมายนะครับอันของเราก็จะมีหน่วยงานเยอะกฎหมายเยอะนะฮะก็ใครที่จะทำเรื่องนี้ก็ต้องขออนุญาตอะไรนะศึกษากฎระเบียบให้ดีนะครับอันนี้ก็คงเป็นประเด็นนะครับที่จะตอบในที่นี้นะครับเวลาก็ใกล้เคียงนะครับมีคำถามไหมฮะครับเชิญครับจะใหม่ข้างหลังมีหรือตะโกนอ่ะ
อย่างเทใจอะค่ะทำภายใต้มูลนิธิบูรณะชนบทอยู่จดทะเบียนภายใต้กระทรวงการคลังก็คือสามารถนำไปหักลดหย่อนภาษีได้อันนี้ค่ะขึ้นอยู่กับมูลนิธิที่เขาทำคลาวด์ฟันโซเชียลคลาวด์ฟันดิ้งอะนะคะว่ามูลนิธินั้นอะจดทะเบียนแล้วก็กระทรวงการคลังขึ้นลิสต์ไว้ไหมว่านำไปหักภาษีได้หรือเปล่าซึ่งกระทรวงวิทย์หรือกระทรวงอะไรฮะยังได้ครับก็คงต้องดูกฎที่กำลังร่างขึ้นมานะฮะเพราะว่าอันนี้ก็ต้องเรียนเป็นประสบการณ์นะฮะก็เคยทำเรื่องพวกนี้อยู่ก็สุดท้ายต้องไปหารือกรมสรรพากรนะครับไม่ได้อยู่ที่กระทรวงต้นสังกัดนะฮะว่ากรมสรรพากรเขาจะยอมไหมนะฮะก็แนะนำว่าก็หาเรือเนิ่นๆนะฮะอย่างน้อยใช้เวลาสักประมาณ2ปีนะครับประมาณนั้นว่ากระทรวงสรรพากรเขาจะนั่นไหมนะครับในการ implement ก็คือถ้าในแง่ของกระทรวงวิทย์ถ้าตกลงกันได้แล้วก็ทำเรื่องขึ้นมาก่อนนะครับแล้วก็เดินหน้าไปก่อนนะฮะโดยที่ยังไม่สามารถหักภาษีได้จนกว่าทางกรมสรรพากรเขาจะทำไมนะฮะอนุมัตินะครับอันนี้ก็เป็นเรียกโปรโตคอลนะครับปกติที่จะทำนะครับมีคำถามไหมฮะข้างหลังนะฮะแนวคิดเมื่อกี้นะครับก็คือว่าอยากให้ว่าถ้าเกิดว่าเป็น cloud funding แบบที่เป็น reward นะครับอยากให้รัฐบาลกระตุ้นโดยที่ว่าให้เหมือนกับเป็นภาษีช้อปปิ้งนะครับก็คือปลายปีก็ไปหักเป็นภาษีช้อปปิ้งได้ถ้าใช้แพลตฟอร์มของไทยเช่น Dream Maker หรือเทใจหรืออะไรที่เป็นของคนไทยครับขอบคุณครับครับอันนี้ก็เป็นความเห็นนะฮะฝากไว้ทางลิปพอดีบนเวทีนี้ไม่มี ตัวแทนทางการอยู่นะครับนะแต่ก็เป็นไอเดียที่น่าสนใจนะฮะถ้าทำในตรงจุดหนึ่งก็ต้องฝากไว้ทางฝั่งของสวทช.ที่จะไปเสนอไอเดียถ้าอย่างที่เรียนพูดถึงว่าในอนาคตนะจะมีการปรับปรุงในเรื่องของระเบียบหรือวิธีการในการขอทุนวิจัยต่างๆนะครับก็คลาวด์ฟันดิ้งก็จะเป็นเครื่องมือที่อะไรที่น่าสนใจนะครับอันหนึ่งแล้วก็ถ้าจะให้มันเต็มเขาเรียกแพ็กเกจเต็มนะฮะก็เรื่องการขอยกเว้นภาษีในลักษณะการอินเซนทีฟนะคือการสนับสนุนเนี่ยก็เป็นเรื่องที่อาจจะอยู่ในข้อเสนอนะครับเบื้องต้นเลยนะครับActually, Dr. Chayu, I just wanted to also open to the crowd because I would like to establish what I call a Crowdfunding Asia Thailand chapter. All right. Under this chapter itself, I am really looking to have the platform, have the user, have the VCs. Generally, it's an ecosystem that I'm looking to build.With that, we can always use this vehicle to actually have conversation to encourage the government to get familiar with crowdfunding in order to explore the various kinds of tax rebate. Because in different countries, tax rebate comes in different form. When startup raise the funds on crowdfunding, there are some countries that do tax on the fund that's being raised. There are some countries...do not tax on the fund that is being raised. Particularly if you raise the fund for, let's say, capital, all right, it is unlikely to be taxed. But this is, again, debatable country by country. In the context of Thailand, I think this part of the conversation is still not very clear. All right. And the conversation on equity crowdfunding,it is still a raw space because currently there is no platform that are being licensed yet. In the context of, you know, like what Techa have mentioned, donation, the foundation itself has already got the tax rebate available. In other aspect, if it's individual donation, it is very subjective to the nature of the project to even to be considered to get the tax rebate. Chamai, right?And reward side, if you are raising the funds for reward for your product, that could possibly be taxed because that is treated as a transaction of your product for invoice, I mean, as an income to the company.
So but again this part of the conversation is still quite raw as far as Thailand is concerned. So if we don't get moving, if we don't get started, there is nothing much to manage. But when we get the whole industry warm up and get the ball rolling, at least there is something for the tax department or the government to debate, should they or should not. But right now, nothing to work on yet, nah? No? ครับอีกนิดหนึ่งอีกนิดหนึ่งขออนุญาตเสริมเรื่องแท็กนะครับก็เคยหารืออย่างไม่เป็นทางการกับทางสำนักงานเศรษฐกิจการคลังกระทรวงการคลังครับก็ใกล้ๆสัมภาระครับก็หาถามแบบขอไอเดียอะไรเงี้ยครับก็ได้ข้อมูลว่าทางสสค.เนี่ยก็คิดว่าเป็นเรื่องที่ดีถ้าเกิดจะมีการลดหย่อนภาษีนะครับสำหรับการลงทุนในส่วนของผมเป็น equity crowdfunding เนี่ยแต่ว่ามันก็จะ make sense สำหรับหน่วยงานราชการในระดับกระทรวงอย่างกระทรวงการคลังเนี่ยที่จะเวฟภาษีให้ก็ต่อเมื่อ equity crowdfunding เนี่ยรันไปแล้วจริงๆแล้วก็มีโปรเจกต์ที่ proof แล้วว่าไม่ได้มา fraud นะเอาเงินลงทุนประชาชนไปแล้วเป็นโปรเจกต์ที่ไม่ดีฉะนั้นเหมือนกับผู้ใหญ่ก็ตอบกลับมาว่าถ้าน้องต้องการอย่างเงี้ยก็ไปทำมาให้ดีก่อนพิสูจน์ให้ผู้ใหญ่เห็นก่อนว่าโปรเจกต์ที่เรามาเนี่ยมีคุณภาพจริงนะทางเทใจก็น่าโจทย์จากผู้ใหญ่ก็น่าจะประมาณเดียวกันก็คือว่าเราทำตัวเราให้ดีแล้วเดี๋ยวผู้ใหญ่เขาก็น่าจะจัดการเรื่องเวฟแท็กให้อะไรนี้ครับครับก็ขอบคุณมากครับวันนี้ก็วิทยากรบนเวทีวันนี้ก็คุณภาพครับแก้วนะครับทั้งในแง่ของความรู้แล้วก็ในแง่ของการปฏิบัตินะฮะที่จะทำให้ crowdfunding เกิดขึ้นในประเทศไทยจริงๆก็เสียดายว่าเวลาหมดจะแล้วนะครับก็ขออนุญาตขอบคุณวิทยากรทุกท่านนะครับแล้วก็ขอบคุณทาง Nextech แล้วก็ทางสพทช.นะครับที่ได้เปิดโอกาสให้มีเวทีนี้เกิดขึ้นนะครับแล้วก็เนื้อสิ่งอื่นใดก็ผู้ฟังทุกท่านนะครับอันนี้ก็จะเป็นส่วนสำคัญนะครับก็ขออนุญาตขอบคุณนะครับในนามคณะผู้จัดงานการประชุมวิชาการสวทช.ครั้งที่13นะคะต้องขอกราบขอบพระคุณวิทยากรทุกท่านค่ะคุณเอกสิทธิ์เดียววณิชจาก Dream Maker มิสฮองซินเควกชินวัฒนาเทใจค่ะคุณสิริหน้าต่อวิริยะเลิศชัยค่ะดร.ชานนท์ตุลาบดีจากกราวิเทคและผู้ที่ให้เกียรติดำเนินรายการในวันนี้ค่ะต้องขอกราบขอบพระคุณดร.ชัยยุทธชำนาญเลิศกิจค่ะอยากจะขอเสียงปรบมือนะคะเพื่อขอบพระคุณแก่วิทยากรทุกท่านอีกครั้งค่ะค่ะและสำหรับผู้ร่วมสัมมนาทุกท่านนะคะท่านสามารถตอบแบบสอบถามนะคะผ่านทางแอปพลิเคชันหรือกระดาษก็ได้นะคะและแลกรับของที่ระลึกได้บริเวณจุดลงทะเบียนชั้น2นะคะก็จะมีเจ้าหน้าที่นะคะคอยอำนวยความสะดวกนะคะและสำหรับการเสวนาในเช้าวันนี้ค่ะต้องขอบพระคุณแขกผู้มีเกียรติทุกท่านค่ะสวัสดีค่ะ